ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ่ง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุต๋นจุองค์ กู้วัดวาอารามเน่อ พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนนักศีลนักบุญ คนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า เปิดวิทยุฟังกั๋นอยู่ตังหอตังเฮือน ตังบ้านตังจอง เวลาบ่าย 3 โมงป๋าย ก็มาฟังสาระธรรมยามบ่าย ซึ่งวันนี้ก็อาตมาภาพตุ๊ลุงหนาน ชัยวัฒน์ นาคเสโน วัดพระธาตุดอยน้อย ก็ได้รับชัญญานุญาตเนาะ เปิ้นอนุญาตว่า ตุ๊ลุงตอนบ่ายนี้เข้ารายก๋านเน่อ ตุ๊ลุงก็เลยมาเข้ารายก๋าน ตี้จริงในวันพฤหัสเนี่ย วันพระเนี่ย เป๋นของอาจ๋ารย์ต้านมหาสมชาติเนาะ เจ้าก็อยู่ตวยกั๋นหั้นน่ะ แล้วก็เปิ้นไลน์มากำลูน ก็เปิ้นจะได้เนาะ แต่ว่าต้านมหาว่านี่ ใค่มาราธอนไปจ๊ะ หื้อตุ๊ลุงแตนไปก่อนนี่จ๊ะ เจ้าก็ไปส่งเปิ้นไปปู๊น ไปวัดม่อนห้วยแก้ว ตี้วัดอาจ๋ารย์สมหวัง โอ้ คนบึดๆ อยู่หั้นน่ะ กาว่ามันปิ๊กวัดตวยจ๊ะ จะได้ อาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ. ก็เลยนิมนต์ตุ๊ลุงเข้าตอนบ่ายนี่กำเน่อ ก็โก๋อันต้านมหาเกตเหมือนกั๋น เอ้า เมื่อว่าเปิ้นหื้อแตนก็แตนน่ะ ลูกกุ๋งเปิ้นเนาะ แตนไป หื้อปี้น้องศรัทธาได้ยินได้ฟัง หายง่อมหายเหงากั๋น พวกเจ้าก็มาอยู่นี่เนาะ รายก๋านน่ะ พัดศุกร์เสาร์ตุ๊ลุง ตี 3 วันนี้มาปบมาปะกั๋น ศรัทธาญาติโยมตังหลาย รายก๋านสาระธรรมยามบ่าย ซึ่งก็จัดรายก๋านอยู่ตี้บุญวัดพระธาตุดอยน้อยเนาะ เข้าปริวาสกรรมก็สิ้นสุดไปแล้ว ศรัทธาญาติโยมตังหลาย แล้วกั๋นไปแล้วเนาะ งานเข้ากรรมก็ผ่านไปโดยดี งานนึ่งแล้วก็ยังงานสอง เอกะศรัทธาเนาะ ก็จะไปลุ้นกั๋นตี้วัดม่อนห้วยแก้ว ก็อันนั้นก็งานเข้ากรรมเหมือนกั๋นน่ะนะ เข้ากรรมคนละอย่าง อันนั้นนี่เปิ้นเข้ากรรมพัฒนา เข้ากรรมพัฒนา โอ้ เปิ้นแป๋งตู้แป๋งปางเหมือนกับบ่าเก่าเน่อ ไปส่งต้านมหาเจ้านะ คนก็เต็มอยู่หั้นบึดๆ อะ โอ้ ก็ผ่าปิ้นต๋าดีโมน ก็เปิ้นจะเริ่มวันตี้ 25 ปู๊นก่อน 25 ถึง 30 โอ้ ก็มีหลายวัดหลายวาตี้เปิ้นจะเข้ากรรมกั๋นอย่างอี้นะ ศรัทธาญาติโยมตังหลาย ก๋านเข้ากรรมนี่ก็เป๋นก๋านส่งเสริมก๋านทำบุญนะโยมนะ เป๋นก๋านส่งเสริมก๋านทำบุญทำกุศล แต่ละวัดนี่ถ้าว่าเปิ้นเข้ากรรมป่าแฮ่วป่าจ๊าก็ดี ก็เป๋นก๋านพัฒนานะ พัฒนาแป๋งเมรุกา แป๋งเตาเผากาอีกอะนะ อย่างวัดพระธาตุ อย่างวัดอันม่อนห้วยแก้วเนี่ย เปิ้นก็แป๋งอันสุสาน แป๋งอันเมรุเหมือนกั๋นนะ แต่แล้วจ๊ะ แต่เอาใส่อันนั้นจ๊ะเนาะ แล้วก็หลายตี้หลายตางตี้เปิ้นแป๋งกั๋น แป๋งวัดแป๋งวาก็เข้าวัดเข้าวา ถ้าแป๋งอันป่าแฮ่วป่าจ๊าก็แป๋ง ขุดน้ำบ่อก่อศาลา ศาลาเก้าห้องกาหื้อกั๋นเนาะ ก็เป๋นก๋านตี้ว่าสร้างบุญสร้างกุศล ส่งเสริมก๋านทำบุญกั๋นนะ ศรัทธาญาติโยมตังหลาย ก่อนอื่นนั้นก็จะได้กล่าวไปตางสถานีตอนบ่ายนี่ก่อนเน่อ ตี้เปิ้นฮับส่งสัญญาณเวลาตี 15 ถึง 17 นาฬิกา ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเชียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมวัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุปผาราม อำเภอแม่แจ่ม FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เนอะ โอ้ ก็มีหลายคืน ขอบคุณมา ณ โอกาสตี้นี่โตยเนอะ ศรัทธาญาติโยมตังหลาย ต๋อนบ่ายเอ้ยนะ มีตั้งแต่วันจันทร์เถิงวันศุกร์เนอะ บ่าย 3 โมงนี่นะ วันเสาร์วันอาทิตย์นี่ก็ถามหาอ่ะ มี จะมีวันจันทร์เถิงวันศุกร์นะ ถ้าวันจันทร์วันก๋านนี่ก็รายการเป๋นของตุ๊ลุงเนี่ยกะ วันปุธนี่ก็เป๋นก๋านสนทนาธรรม ท่านพระครูอภิวัฒนวิกรม ผู้ดำเนินรายการ และก็ท่านพระอาจารย์ ท่านพระครูสุเมธธรรมเสวี ผู้ร่วมรายการเนี่ยนะ อันนี้เป๋นตี้สนใจ๋ของปี้น้องศรัทธาญาติโยม เพราะว่าเปิ้นถามปัญหากั๋นเนาะ แล้วก็วันพฤหัสนี่ก็วันเนี้ยนะ อาจารย์มหาสมชาติ ชาตะปัญโญ อีกอะ แล้วก็วันศุกร์ท่านพระครูอภิวัฒนวิกรม อีกอะนะ มันจับ 5 วันบ่เดียว พัดตั้งแต่จันทร์ ก๋าน พุธ พฤหัส ศุกร์ ก็ฟังกั๋นไป เวลาตุ๊นั้นได้มาก็แตนกั๋นไปซะดาเนาะ มีคติธรรมเปิ้นบอกว่า ธรรมภาษิตสอนใจ๋ อู้จริงทำจริง เมื่อจะทำสิ่งใดแต่ต้องเป๋นเรื่องตี้ดีงาม ใช่ปะ ก็ต้องทำหื้อเถิงตี้สุดเด้อ เมื่อจะเฮียนฮู้สิ่งใดก็ต้องหื้อฮู้จริง จริงเพียงอย่างเดียวนะ หื้อฮู้จริงๆ เพียงอย่างเดียวเต้านั้น จะนำปาหื้อปบปะกับความสำเร็จ เปิ้นว่าคนจริง ทำจริง ย่อมได้ของจริง คนตี้เป๋นคนอู้จริง ทำจริง จึงเป๋นตี้เคารพของคนตังหลาย อันนี้สุภาษิตเนอะ สุภาษิตของอาจารย์ท่านพระครูพุทธิธรรมสุนทร ได้ส่งเข้ามา ต้องขอขอบคุณนะครับเนอะ ต่อไปนี่ญาติโยมตังหลาย ตั้งธรรมไว้ละนะ จะว่าธรรมกั๋นเนอะ ว่าธรรมบรรยาย ธรรมบรรยายเรื่องหยังตุ๊ เรื่องเสาห้า ว่าใจ๋ขันธ์ห้าเนอะ ก็ลองฟังว่าเป๋นจาใด ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็มาปบมาปะกั๋นแหม จะเล่านิทานหื้อฟังแถมนะ อ้าว ตั้งนะโมไว้ก่อนเด้อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะติมัง เสตะมันตนาติ ณ โอกาสบัดนี้ ตนโตแห่งอาตมาภาพก็จะได้น้อมนำเอาคติธรรมกำสอน ในตางพระพุทธศาสนามาจี้แจงแถลงไข หื้อแก่บรรดาป้อออกแม่ออกศรัทธาสาธุชนคนดีตังหลายเนาะ เปื้อเพิ่มเติมเสริมความฮู้ความเข้าใจ๋ในสารธรรมอันเป๋นตางน้อมนำหื้อเกิดศรัทธาปสาทะ ความเลื่อมใส ความปราโมทย์ ก็เกิดประโยชน์แก่ชีวิตเฮานะ ความจริงนี่ก็ก๋านฟังธรรมนี่ก็เป๋นก๋านเพิ่มอาหารใจ๋ปรุงใจ๋เนอะ ศรัทธาเนอะ อาหารก๋ายเฮากิ๋นตึงวันน่ะ อาหารใจ๋ก็คือธรรมะขององค์พระสัมมาสัมพุทธเจ้า อาหารก๋ายเฮาก็บำรุงปรนเปรอกั๋นตึงวันสองคาบสามคาบนะ แต่สิ่งน่าสังเกตแล้วก็น่ากึ๊ดน่าคิดนะ เปิ้นว่า คนเฮาเนี่ยจะกึ๊ดหรือไม่ก็บ่ฮู้ บ่ฮู้ได้ คือเวลาตี้เฮาอยู่ดีกิ๋นได้ บ่มีโรคภัยไข้เจ็บอะหยังมาเบียดเบียนเนี่ย ลุงเอ้ย เฮาก็อยู่ดีสบาย สุขสบายก๋ายสบายใจ๋ สมบูรณ์กู้สิ่งกู้อย่างเนี่ย ฐานะก็ปอมีอันจะกิ๋น ปอกิ๋นปอใจ๊นะ ก็บ่มีใผจะมาสนจิตสนใจ๋ในก๋านฟังเตสน์ฟังธรรมสักเตื้อนะ ตี้บ้านตี้จองก็ต๋าม ถึงแม้จะมีก็มีหน่อย เช่นนะ ทำบุญวันเกิดกา สืบจะต๋ากานะ โดยเฉพาะก็คนปื้นเมืองเฮานี่นะหลวง คนบ้านเฮา คนบ้านนอกบ้านนา คอกนิคม ถ้าเถิงวันเกิดก็ต๋ามนะ วันอะหยังก็ต๋าม ก็อย่างอั้นอย่างอั้น ทำเป๋นพิธีอะ อี้วะนะ ทำเป๋นพิธี แม้ตี้สุดในปัจจุบันนี่ ในวัดในวา วันพระวันศีล ก็จะมีคนไปฟังเตสน์ฟังธรรม ตักบาตรหยาดโปงกั๋นก็มีหน่อยนะ ศรัทธาเนาะ บ่กึ๊ด ก็น่ากึ๊ดเหมือนกั๋น ถ้าบ่กึ๊ดก็น่ากึ๊ดเหมือนกั๋น เอา ผ่อคนเก่านี่ก็หายไป หายไปน่ะ อย่างคนนอนวัดอะหลวงเนาะ ก็คนหน้าเก่าเนี่ยก็เปิ้นเสี้ยงบุญไป ก่อนหมู่ใหม่มันเข้ามา มันก็ว่าเป๋นไปก๊าไปขายก็ขาดทุนไปน่ะเนาะ แต่ในยุคคนยุคปัจจุบันนี่ นิยมไปฟังเตสน์งานศพอะ หั้น นิยมไปฟังเตสน์งานศพ งานขาวดำ กั๋นเป๋นจ๋ำนวน บ่ใจ้หน่อยเหมือนกั๋นเน่อ ถ้าว่าบ้านใดถ้ามีศพตั้งอยู่ 3 วัน 7 วันก็ดี ก็จะมีเตสน์ตึง 3 วัน 7 วันทุกคืนน่ะนะ จะได้นิมนต์พระสงฆ์มาเตสน์ มาสวดอภิธรรม ถ้ามีหลายบ้านตรงกั๋นเนาะ บ้านนั้นก็มีงานขาวดำ บ้านนั้นก็มีงานขาวดำ บางครั้งบางที พระสงฆ์ก็จะฮับสองแห่งนะ เอาวันนี้สองตี้นะ ปู่จ๋ารย์นะบอกนะ โต วันนี้นี่สองเด้งเลยนะ โอ้ สุมาเถอะ วันนี้สองตี้กั๋นนะ บ้านใต้นะ บ้านเหนือเอ้ยนะ สุมันมีพร้อมกั๋นเนี่ยนะ เอาไปเจ้าหน่อยเน่อเนี่ย งานแรกเนี่ยก็เอาปูนพิวเอากั๋น เอาเก้าใบไปไว้อะตุ๊ ไว้ตี้ มันสองตี้เนาะ มันได้กิ๋นบอมเหมือนกั๋น ปู่จ๋ารย์เนี่ยเนาะ เรียกว่าเวนเทนนี่ เพราะว่าแต่ละวัดนี่ ครูบาอาจ๋ารย์พระสงฆ์ก็มีหน่อยนะ มันบ่ครบ ต้องไปนิมนต์วัดอื่นมาแถมประกอบพิธีร่วมกั๋นนะ ศรัทธา วัดไหนก็สองต๋นสามต๋น มันบ่ครบสี่ครบห้า ก็ไปนิมนต์วัดใต้วัดเหนือ ยิ่งชนบทบ้านนอกบ้านนาอย่างเฮาเวลานี้นะ หาตุ๊เจ้าลำบากยากยิ่งเน่อ ศรัทธาเอ้ย บางวัดก็มีตุ๊เจ้า มีตุ๊ปอทายต๋นเดียว มีกับหมาห้าโตหกโต ดู เนี่ย แน่ บางทีคนก็มาติดอกติดใจ๋สำเนียงก๋านเตสน์ของตุ๊เจ้าบางต๋นเนี่ยนะ โอ้ย ตุ๊เจ้าน่ะเปิ้นมาเตสน์โม่นนำเลยนะ โน่นนุ่งนุ่งนี่นะ มันก็จะเตสน์แบบลูกทุ่งเนาะ มีกาพย์ มีกลอน ย้อมจิตย้อมใจ๋ศรัทธา เป๋นตี้ละเมาเอาใจ๋ปอสมควรเลยนะ ปรากฏว่าตุ๊เจ้าต๋นนั้นนี่ บ่ค่อยมีเวลาพักผ่อนเน่อ จะมีคิวยาวจองกั๋นตลอด เหมือนกับนักร้องลูกทุ่งฉะนั้น แต๊กั๋นเนาะ นักเทศน์นี่เปิ้นจะลำได้อยู่นี่ กั๋นใผมานิมนต์ตุ๊ลุงว่านะ กั๋นนำมาลัยโผนี่ตุ๊ลุงไปก่า มันบรรยายหื้อเปิ้นนี่มันจะอย่างนี่ อันทำมาลัยโผนี่มาเถอะ กิ๋นบอมเลยอะ อันเป๋นความจริง คนรุ่นใหม่เขาจะปอใจ๋เนี่ย เพียงเป๋นพิธีเต้าอั้นนะ สาระแก่นสาร บ่จ๋ำเป๋นตี้จะต้องมากึ๊ดนักนี่ ฟังเอาโม่นเนี่ย มันโม่นมันเหมาะ เพราะมันเพาะเหมาะใจ๋ เคลิบเคลิ้มไปต๋ามอารมณ์ตี้ได้ฟัง ก็เต็มใจ๋แล้วเอ้ยนะ เปิ้นอื้อเสียงเน่อ ฟังลา แล้วก็จาวบ้านเนาะ จาวพุทธเฮานี่ส่วนมากนี่ก็ยังเข้าใจ๋ว่าตุ๊เจ้าเตสน์สวดนั่นนะ เปิ้นมาเตสน์หื้อคนต๋าย หื้อผีฟังโดยวะ ซ้ำพ่องเปิ้นไหว้จะดี เฮ้ย สูเขาไปไหว้อยู่น่ะ เปิ้นไหว้อยู่ เปิ้นเตสน์หื้อผีฟังบ่แน่น่ะ สูเขาใค่ต๋าย ก็ว่าไป ไปเกิดไปเกิ่งไปเนี่ย เปิ้นเตสน์หื้อคนฟังนั่นแหละ คนตี้มีลมหายใจ๋เนี่ย คนต๋ายมันไปฟังอย่างใด มันฮู้สึกเนื้อสึกตั๋วแล้ว จะหันได้ว่างานศพเนี่ยก็จะมีเป๋นพิเศษเนี่ย คนนัก แต่ก็บ่ใจ้มากเป๋นพิเศษโดยก๋านฟังนะ ศรัทธาเนาะ ซ้ำเตื้อก็มาอู้มาจ๋ากั๋น เฮฮาสูนเส เฮฮาสนทนากั๋นไปนะ ตุ๊เจ้าก็เตศน์หยัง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  บางทีก็กิ๋นไปหลิ้นไป สูนเสเฮฮากั๋นไป จึงเป๋นพิธีเปิกนอกนะ บ่เถิงแก่นในแต๊ บ่ใจ้เนื้อแก่นแต๊ ฟังเอาพิธีบ่ดาย ในก๋านไปงานศพเนี่ยก็ควรจะน้อมนำมากั๋นเนาะ เอ๊ะ วันนี้ตุ๊เจ้าต๋นนั้นนี่เตศน์เข้าท่าเว้ยนะ ธรรมะตี้เปิ้นเตศน์นั่นน่ะ เฮาลองฟังผ่อลอน่ะ เอามาพิจารณาก่าหลวงเอ๋ย หลวงเขาพิจารณา พิจารณาว่า โอ้ คนเฮานี่ เปิ้นเตศน์ว่า คนเฮามันก็เกิดมาก็เมาะอี้อะนะ คนเฮาเกิดมาทุกคนจะต้องตกอยู่ในภาวะอย่างเนี้ย บ่ว่าจะคนยากดีมีจ๋นก็จะต้องพลัดพรากจากกั๋นไป จากของฮักของชอบใจ๋ไป เอี้ย ก็ย่อมจะหมองเหงาเศร้าโศก ก็บ่มีวิธีใดตี้จะเยียะเตียนอะหยังตี้จะหื้อผ่อนหายคลายทุกข์นะ นอกเสียจากว่าก๋านฟังธรรมนะ ตี้คนเฮาตี้นับถือพระพุทธศาสนาก็ไปอาราธนา ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้ามาเตศน์มาสวดอภิธรรมกั๋นนะ ก็คือจุดประสงค์นะ เปื้อจะหื้อฮู้ความจริงในจีวิตนะ เอาธรรมะเนี่ยมาเป๋นหลักใจ๋ จะได้เข้าใจ๋เหตุผลของความจริงของชีวิตว่าเกิดแก่เจ็บต๋ายเนี่ย มันเป๋นของธรรมดา มันมีเกิดขึ้นในเบื้องต้น มีความแปรปรวนในท่ามกลาง แล้วก็มีความแตกสลายไปในที่สุดเนี่ย แล้วเฮาก็จะหยุดคิดนึกพิจารณาตั๋วเองว่า จะบ่ได้ลืมตั๋วเมามัวประมาทขาดสติเน่อ คนเฮามันก็เมาะอี้ตึกต๋ายนะ วันนี้เฮาเป๋นคิวเปิ้น วันหน้าอาจจะเป๋นคิวเฮาเอ้ยนะ ฉะนั้นเฮามากึ๊ดเถิงอย่างอี้แล้วเนี่ยนะ ศรัทธา คนเฮานี่จะรวยเปงฟ้าก็ต๋าม จะอยากได้เข็ญใจ๋ก็ต๋าม มันตึงตึกเก๊าไม้หลวงอะนะ มันไปตึงเถิงป่าเห้ว เหมือนกับว่ามีเงิน 100 ล้าน 1,000 ล้าน ส่งตึก ส่งไปตี้โรงพยาบาลนะ มีลูกมีหลานก็ส่งตึกป่าเห้วป่าจ๊า สองก้ำหน้า ฟังก้ำหน้านั้นแล้วแต่เฮาอะนะ คนตางดีตางชั่วก็แล้วแต่บุญเฮาทำกรรมเฮาสร้าง จากนั้นก็รีบสร้างแต่คุณงามความดีนะ บำเพ็ญบุญกุศลไป เมื่อตั๋วต๋นเฮายังมีจิตใจ๋เตียวดุ่มๆ เนี่ย มาหวังใจ๋อย่างตุ๊ลุงว่านั่นน่ะ มาหวังใจ๋เฮาต๋ายไป ลูกหลานมันจะตานหื้อเฮาก้า ขันข้าวอะ โอ้ ลิ้นสองเหงือกนะ กั๋นว่าลิ้นสองเหงือกนี่ โอ้โห น้องหล่องนึ่งไข่โหว่ะ กับ 009 ลิ้นสองเหงือกมันเป๋นจะใด ก็มันหายากกั๋นเน่อ หายากก็ เหลือตึงวันนึ่งเขายังใค่ใจ๋ใส่เฮาเนี่ย เนาะ ไปหวังใจ๋กับลูกกับหลานหน่อย ทำไปเต๊อะลูกเนาะ ไอ้ล่ะ มึงเขาจะไปว่าใด แม่บ่ได้ไป เอาฝากฮ้อมไว้บ่า จะบ่ได้ต๋ายจากคุณงามความดีเน่อ ดังบาลีเปิ้นได้ตรัสรับรองไว้ว่า อัปปมัตตา นะ มิยันติ เนี่ย แปลว่าคนเฮานี่บ่ประมาท คนเฮานี่บ่ประมาท บ่มีวันต๋าย ดังนี้นะ จีวิตคนเฮานี่เหมือนกับสายธารา ก็คือสายน้ำ ญาติโยมตังหลาย มันไหลไปผ่อน้ำท่วมเนาะ มันจะไหลปอกดู มันไหลไปตางหน้าตี้เดียว ลุ่มตี้ไหนไหลไปตี้หั้น ปุดต้นไหลตะลนตะลนอะ เอาผ่อในโทรทัศน์เนาะ สายน้ำนี่ก่อยๆ ไหลไป บ่เหือดแห้ง แล้วมันก็เหือดแห้งไปทีละน้อย ทีละน้อย นี่ เป๋นหนุ่มเป๋นสาว แก่เฒ่าชรา และมรณาไปในที่สุด ดุจสายน้ำตี้ไหลล่องไป ไม่ไหลกลับคืนมาอีก พระพุทธเจ้าเปิ้นได้ทรงอุปมาเปรียบเทียบชีวิตสังขารไว้ว่า สังขารประกอบไปด้วยขันธ์ห้า หั้น ตั๋วเลิงบรรดาขันธ์ห้านะโลนะ ธรรมในเรื่องขันธ์ห้าเน่อโลเน่อ ขันธ์ห้าเป๋นหยังพ่อง ลองตายบ่เหรอ ก็ขันธ์ห้าบ่มีหยังตุ๊ ก็มีพระพุทธพระธรรมพระสงฆ์นะกะ โอ้ บ่ใจ้ได๋ อันนั้นมันสร้างบ่ได้นี่ อันนั้นมันคุณแก้วตังสามนี่ เพราะนั้น สายน้ำ แปลว่าขันธ์ห้านี่ก็คือรูป เวทนา สัญญา สังขาร และก็วิญญาณ นี่ รูปคือหยัง รูปนั้นก็คือ เปิ้นเปรียบด้วยฟองน้ำนะ ธรรมดาฟองน้ำปรากฏขึ้น ในขณะตี้น้ำมันนั้นเอ่อนองอะนะ อย่างน้ำนองเดี๋ยวนี้เนาะ มันไหลไป มันจะมีฟองน้ำเนาะ น้ำมันจะแตกเป๋นฟองนะ ผ่อนี่ลอยตุ๊บป่องตุ๊บป่องไปในเป๋นดีงามแหละ ไปต๋ามกระแสน้ำเนาะนะ ฟองน้ำนั่นนะ ผ่อก้อยดูก็เพลิดเพลินต๋า แต่ก็ปรากฏว่าอยู่ในชั่วขณะ อยู่ได้ชั่วขณะ แล้วก็มันก็แตกดับหายไป นี่ ฟองน้ำนั่นนะ ก็มันน้ำตุ๊กไหนมันมีโป่งไงอะนะ ผ่อแล้วหลวง ต่างนากับยายมันมีโป่งไงเนี่ย มันไหลไปมันค่อน แล้วก็เวทนาเหรอ เวทนานี่ก็เหมือนกับต่อมน้ำธรรมดา ต่อมน้ำธรรมดา ต่อมน้ำหยาดหยดลงมาจากน้ำค้างต่อมกลางคืนน่ะ โอ้ เปิ้นเปรียบเหมือนเหมยอ่ะ มันอยู่บนยอดหญ้าเนาะ เฮาผ่อนะ ฝนตกมาแล้วก็มันค้าง มันกลางคืนมันค้างอยู่บนยอดหญ้า หรือว่าฝนตกใหม่ๆ นะ ก็จะมีต่อมน้ำหยดลงใส่ใบไม้ ใบตอง ใบหญ้า ใบตองนี่นะ แสงแดดระยิบระยับ นี่ ก็มันต้องกับแสงแดดระยิบระยับ เหมือนกับประกายเพชร น่าผ่อน่าชม แต่ เนี่ย เปิ้นมีแต่นะ แต่บ่เมินนานเต้าใดเนอ ศรัทธา อนิจจัง มันก็จะถูกสายลมและแสงแดด ดับเหือดแห้งไป เนี่ย มันก็ดับเหือดแห้งไป อันนี้ก็คือเวทนา แล้วก็สัญญาเหรอ สัญญาก็เหมือนพยับน้ำ จะฮู้จักอะหลวง พยับน้ำ บ่ พยับแดด พยับแดดนะ เฮาอยู่ไกลๆ เนาะ ผ่อแล้วปิ๊นเปียววิดวิดวิดนะ พยับแดด ปิ๊นเปียววิดวิดวิดนะ เฮาไปหุนตาง น้ำตาหุนตางอัน ตางหน้าปู้นนะ โอ้ มันปิ๊นเปียววิดวิด อันน่ะ พยับแดด อันนั้นแหละเป๋นเพียงเงาลางๆ วับวับแวมแวม เหมือนกับภาพลวงต๋า นี่ เฮาอยู่กลางตุงกลางนาผ่อนะ มันปิ๊นประกาย ปิ๊นวับวับแวมแวมนะ เหมือนอย่างน้ำอะ มันลวงต๋าเฮานะ บ่คงตี้ แล้วก็มันก็จะหายไปนะ พยับน้ำนี่นะ ว่าพยับแดดนี่นะ แล้วหยังแหม สังขาร นี่ สังขารเนี่ยเหมือนเก๊ากล้วยว่ะ เก๊าหยวกเก๊ากล้วยเนี่ย ธรรมดาต้นกล้วยนี่ มันเป๋นลำต้นตี้หุ้มไปด้วยกาบ เนื้ออ่อน บ่มีแก่น บ่มีแข็ง ต้นกล้วยนี่มันก็เป๋นบุญเป๋นคุณของมันเนอะ เอาแกงก็ได้ดู แกงกล้วยใส่โยก้าไอ้น่ะ แล้วเอามาซอย แล้วเอาตุ่มหื้อหมูมันก่อนนะ ซอยโยกนะ แล้วก็กาบมันเนี่ย ปวดไปถามปอลามปอจานนะ เปิ้นหักต๊อบหักแต๊บ ไม้เสียบหาจะปิ้นสะโตงแล้ว เนี่ย กล้วยนี่มันได้หลายอย่างดู ตองมันก็เอาห่อเม่ง ก้านมันก็เอาแปงปืนนะ แปงม้าก้านกล้วย แล้วก็ไปมันปอนะ ต้นกล้วยเนี่ย เอามาแปงเต้าตังสี่ก็ได้นะ เต้าตังสี่เลื่อนลอย เอาไม้เสียบปูนเสียบปีก็ได้ปิ้นเต้าตังสี่ละ ไปมันปอเอามาปิ้นตุ่นเงินได้ลูก เอาไปตัดอ่ะ ก็คือฮ้อนก่อนมาใหม่เนาะ เน้นเหมือนเน้นใหญ่เนาะ เน้นเปิ้นอยู่ดอยเนาะ เน้นไปตัด เอาเก๊าต้นกล้วยมาให้ตุ๊ลุงเขาเนาะ ก็เอาแปงต้นผ้าป่าเนี่ย เน้นก็กำผ้าไปตังอย่างเดียว ปอด ปอดเก๊า ปอดปลายกับโยงใส่บ่า ก็มีก็เก๊ามันปิ้นดุ่นหื้อนาน มันเข้าใจ ต้นกล้วยนี่มีดีหลายอย่าง ปีมันเอามาใส่ขนมเส้น เอามากับเต้าเจี้ยว เนี่ย เอามากับน้ำพริกปลาน่ะ เหมาะนะ เนาะ ปีเอามาแกงปี แกง 12 เดือนน่ะ ใส่ผักละ ถึงไหนอะ นะ วับวับแวมแวม เหมือนภาพลวงตา บ่คงตี้นะ แล้วก็มันก็เลือนลางหายไป สังขารเนาะ เหมือนหยัง สังขารเหมือนต้นกล้วย ต้นกล้วยต้นอ้อยจอน้อยตุงใจ๋ เบี้ยหมากวัตถุตังหลายเนี่ย ธรรมดาต้นกล้วยนี่มันเป๋นต้นตี้มันมีกาบห่อหุ้มนะ กาบห่อหุ้มอ่อน ก็บ่มีแก่นในนะ บ่คงทนบ่เหมือนนะ เวลาว่าลมมาก้าพายุมานิดๆ หน่อยๆ มันก็กุนก็ล้มไประเนระนาด กล้วยนี่เปิ้นควายงานเข้าเน่อ ปวดควายงานเข้าไป มันถูกเก๊าเก๊ากล้วยเฮ้ย ขวิดอะ ควายงานนี่นะ มันถูกเก๊าเก๊ากล้วย ขวิดแล้ว แล้วต่อไปสุดท้ายวิญญาณ แน่ วิญญาณนี่มายาเน่อ เหมือนมายา มายาเป๋นสิ่งตี้ทำหื้อปลาปลื้มลืมตั๋ว นี่ ผ่อบ่หันความจริงความเปลี่ยนแปลงในจีวิต เป๋นเพียงมายาหลอกลวง ผ่านมาตางอายตนะภายนอกภายใน เช่น ตา หู จมูก ลิ้น กาย ใจ ตา หู จมูก ลิ้น กาย และ ใจนี่นะ ทำหื้อเกิดความยินดียินฮ้าย เบื่อหน่าย หรือว่าเฉยๆ สลับกับเปลี่ยนกั๋นไปนะ อยู่ตลอดเวลา บ่คงตี้ บ่อยู่คงตี้ รูปเนี่ย รูปไปมันหยัง รูปประกอบไปด้วยโครงกระดูกเน่อลุงเน่อ โครงกระดูก โครงร่างกระดูก รูปก็คือตั๋วเฮาเนี่ยนะ หันเป๋นรูปเป๋นร่างน่ะ อย่างคล้ายๆ โครงกระดูกนี่นะ เนื้อหนังมังสามีเอ็นรัดรัดตรึงไว้ นี่ อยู่ด้วยหนังประกอบ หนังมันห่อหุ้มไว้โด ปรากฏในรูปใหญ่พ่อง รูปน้อยพ่อง เล็กพ่อง นี่นะ สูงพ่อง ต่ำพ่อง เนี่ย บางทางก็ดำพ่อง ขาวพ่อง นะ สวยงามพ่อง บ่สวยงาม ขี้ริ้วขี้เหร่พ่อง นี่นะ ทุกสิ่งทุกอย่างเนี่ยก็อยู่ในความไม่คงที่ ไม่คงทนถาวร เนี่ย สังขารคือไม่คงทนถาวร เป๋นอยู่เพียงชั่วคราวอะ แล้วมันก็ทรุดโทรมลงโรยแตกสลายไป นี่ อันนี้รูปนะ เวทนาเหรอ เวทนาก็คือการเสวยอารมณ์ตี้ผ่านมาตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ นี่ สุขพ่อง ตุ๊กข์พ่อง บางครั้งบางทีก็ปอใจ๋พ่อง ฮักพ่อง เกลียดชังพ่อง นะ บ่จีรังยั่งยืน ลุงเอ๋ย ปรากฏเกิดขึ้นในเป๋นชั่วขณะ แต่ละนาทีชั่วโมง กำเดียวก็ตุ๊กข์ กำเดียวก็สุข นะ มันบ่แน่นอน นะ แล้วก็สัญญาเหรอ สัญญาคือความจำได้หมายรู้ ยามเมื่อเฮาหนุ่มแน่นนี่ก็ก๋านศึกษาฮ่ำเฮน ต้องบทต้องจ๋ำ บ่โต้มันได้โวย มีความแม่นยำ บ่าเดี่ยวนี้ตุ๊ลุงนี่กิ๋นของเก่าดูนะ บ่ใจ้คืออันนั้นนะ คือหมายความว่า อันตี้ได้แล้วได้เลยนะ ก๋านมาเฮนใหม่นะ โอ้ มันก็ลิ้นสองเหงือกอะ ลิ้นสองเหงือกอะ มันบ่แม่นไปแล้วนะ ก่อนนี่ฮะ ยามมันอยู่ใหม่ๆ มาใหม่ๆ ก็อันต้องจ๋ำได้ดี แม่นยำดี แต่พอย่างเข้าสู่วัยชรานี่ สมองมันก็เสื่อม สติมันก็เลอะเลือนนะ ความจ๋ำมันก็เลอะเลือนเลือนลอยไป บ่เป๋นตี้แน่นอนเน่อนะ ต่อไปสังขาร นี่ สังขารมีปัจจัยปรุงแต่งขึ้น มีดิน น้ำ ไฟ ลม พยุงฮักษาไว้ ตี้ว่าธาตุสี่นะกะ ดินก็คือหมายถึงจ๋ำพวกธาตุตี้มันแข็ง เช่น กระดูก เอ็น แล้วก็เนื้อหนัง อี้ว่า แล้วน้ำเหรอ น้ำนี่ก็จ๋ำพวกขับถ่ายของโสโครกเหงื่อไคล นี่ อันนี้น้ำนะ แล้วก็ธาตุลมเหรอ ก็ธาตุลมนี่ก็คือหมายความว่าสำหรับหายใจ๋เข้าออก อี้กะ หายใจ๋เข้า ลมหายใจ๋เข้า ลมหายใจ๋ออก ไฟเหรอ ธาตุไฟเหรอ ธาตุไฟนี่สำหรับเผาผลาญบดย่อยอาหารตี้เฮากลืนลงไป แล้วก็ยังจ้วยหื้อร่างก๋ายเฮาอบอุ่นตวยเนี่ย ไฟในตั๋วนี่เรียกว่าไฟ ไฟต๊องแฮง เนาะ อยู่ได้สบาย แต่ว่าธาตุสี่นี่นะ ถ้าว่าธาตุตั๋วใดตั๋วนึ่งมันเสื่อมคุณภาพไป แตกดับไป หรือว่าธาตุตังหมดแตกดับไปหมดนี่นะ สังขารเฮาก็อยู่บ่ได้นะ มีธาตุลมก็ลมหายใจเฮามีแล้วอะนะ สังขารตังหลายก็ทรงอยู่บ่ได้เน่อหลวงเน่อ ย่อมแตกดับไป วิญญาณเนาะ วิญญาณนี่ก็คือ ความฮู้สึกนึกคิดดีชั่วนะ ดีชั่ว ฮู้ดีฮู้ชั่ว ฮู้บุญฮู้บาปนี่ ฮู้ว่าฮ้อน ฮู้ว่าหนาว ฮู้ว่าอุ่น ฮู้ว่าเย็น ฮู้ว่าเจ็บ ฮู้ว่าปวด สารพัดตี้จะได้ฮับฮู้นี่ ทั้งของจริงและก็ของบ่จริง ลวงหลอกหลอกลวง กึ๊ดอย่างปิ๊น เปิ้นว่าคิดอยากจะปิ๊นอันนั้น คิดอยากจะปิ๊นอันนี้ เดี๋ยวก็เดี๋ยวก็สลับสับเปลี่ยนกั๋น บ่อยากปิ๊นอันนั้น บ่อยากปิ๊นอันนี้นำแล้ว คิดอยากได้อย่างนั้นอย่างนี้ เดี๋ยวก็เดี๋ยวกลับเปลี่ยนมา บ่ใค่อยากได้ ใค่มีหยังอะ นี่นะ มันปิ๊นมายาจีวิตนะ ปิ๊นมายาจีวิต ตี้บ่แน่นอนคงตี้ เหมือนกับคนเฮา ตลบตะแลงตอแหลปิ่นป่อนว่านะ กำเดียวก็ฮัก กำผ่านไปสักบึดสักเมื่อสัก 2-3 นาที ก๋ายเป๋นว่าบอกว่าบ่ฮักแถมแล้ว เนี่ย ในโลกแห่งมายาเน่อศรัทธา มันว่า เปิ้นตึงเปรียบเทียบว่าโลกนี้คือละครโรงใหญ่ ทุกคนต่างมีบทบาทแสดงเป็นตัวละคร บางพ่องก็แสดงเป๋นป้อเป๋นแม่ เป๋นลูกเป๋นเต้า บางพ่องก็แสดงเป๋นตุ๊เจ้า บางพ่องก็แสดงเป๋นปู่จารย์ เป๋นครูบาอาจารย์เนี่ยก่ะนะ โลกนี้คือละครโรงใหญ่ อย่างว่าโรงละครโรงใหญ่ เฮาปอเลาะอีเกียนะ เอิงเอ้ย บ่าเดี่ยวนี้เราจะไปเมืองพาราณสี บุญเข้าปากกังตะเหนือออกตางใต้แผ่วแล้ว มันมอนะ มันเป๋นเมืองพาราณสีน่ะ ในโลกนี้แห่งความมายานะศรัทธา โลกนี้คือละครโรงใหญ่ บทบาททุกตอนยอกย้อนยับเยิน บางคนเกิดมาร่ำรวยเงินทองเนี่ย ก็บางพ่องก็หัวเราะร้องไห้ มันมีหั้นสะปะนะ บีบน้ำตาเอาเองก็มี แกล้งหัวเราะแกล้งไข้โหเอาเองก็มีนะ เพราะว่าหลงมายา หลงมายา หลงมายา ตอแหลหลอ ลวงตา ลวงตา หล่อใจ๋ จึงขาดสติปัญญานะ ใคร่ควรพิจารณาโดยถ่องแท้ จึงประมาทในชีวิต ในวัยนะ ในวัยหน้าตี้ก๋านงาน ในวัยหน้าตี้ก๋านงาน วันเวลานาทีชั่วโมง ผ่านล่วงไปโดยเปล่าประโยชน์ ลืมแสวงหาตี้ปึงเนี่ย ศรัทธาจะไปลืมแสวงหาตี้ปึงเน่อ ตี้ปึงหยังตุ๊ ก็คือบุญกุศลนั่นแล้ว วันคืนมันหมุนเวียนเปลี่ยนไปเคลื่อนคลายย้ายตี้นะ ทุกสิ่งทุกอย่างเวลานาทีเนี่ย มันบ่มีถอยกลับมาแล้ว นาฬิกามันเดินไปตางหน้าติ๊กๆ ดู เจ้า 3 โมง เดี๋ยวนี้พอได้ 4 โมงแล้ว ศรัทธา พร้อมกับนำปาชีวิตของเฮาเนี่ยนะ นำปาชีวิตของเฮาเนี่ย หื้อแก่ หื้อชรา มรณะ ปิ๋นตี้สุด ไปในตี้สุด เปิ้นว่า กาโลคัสสตินะ กาโลคัสสติ ภูตานิ สัพพะเนวะ สหสัตตานา แปลความว่า กาลเวลาย่อมกลืนกินสรรพสัตว์ตังหลาย กับตั๋วมันเองตวยเนี่ย กาลเวลาเปรียบเหมือนกับมันผู้ลอบสังหารเฮาอะเนี่ย มันผู้ลอบสังหารน่ะ เป๋นอันธรรมชาติผู้สร้างแล้วก็ผู้ทำลายโดยกาลเวลานี่นะ หื้อความยุติธรรมทุกถ้วนหน้า ตั้งแต่ยาจกวรรณวิปกขุนขอถึงเศรษฐีมหาเศรษฐีเต้ากั๋นหมดเวลานี่นะ บ่มีอคติลำเอง เกิดแก่เจ็บต๋ายเหมือนกั๋นหมดนะ กาลเวลานี่มีกาสำหรับคนตี้มีสติเน่อ ปัญญาเฮานี่นะ คือความฮู้เกิดแตกดับนะ ความบ่เตี้ยงแต๊แน่นอนของชีวิต สำหรับคนโฉดเขลาเบาปัญญาขาดศีลขาดธรรม ก็ย่อมบ่ฮู้เต้า บ่ฮู้เต้าตันความเปลี่ยนแปลงของโลกและก็จีวิต บ่ฮู้คุณค่าของเวลา มีแต่หมกมุ่นมัวเมา ย่อมโศกเศร้าเสียใจ๋ในภายหลัง แน่ บาลีเปิ้นว่า เย จะ วัสสะตัง ชีเว อัปปะสัง อุทยัพพยัง เอกาหัง ชีวิตัง ไสยโย ปัสสโต อุทยัพพยัง นะ อันนี้เป๋นบาลี เปิ้นแปลว่า มีอายุอยู่เป๋น 100 ปี๋ป๋ายเนี่ย ความเกิดนะ เปิ้นว่าความเกิด ความต๋าย ยังใป่ฮู้ ใป่ฮู้แปลว่ายังบ่ฮู้อี้นะ วันเดียวเด็กมา อันน้อยเกิดมาวันเดียวเป๋นญิงจาย หันเกิดแก่ต๋าย หันเกิดต๋ายนา ลูกอ่อนนั้นยังยิ่งผู้ ยังดีกว่าผู้ตี้ได้ 100 ปี๋ป๋ายนะ ก็คือหมายความว่า บางคนเนี่ยเกิดมาแม้จะเฒ่าแก่แหล่หม่อนมาแล้วนะ เนื้อหนังหย่อนยานเหี่ยวแห้งไปก็ต๋าม ยังบ่ฮู้ ยังถูกอวิชชา ความมืดบอดปิดบังนะ ยังบ่เจียมสังขาร ยังชอบสนุกสนานนะ รื่นเริงว่ะ ชนิดตี้ว่า เฒ่าหูไว เฒ่าได้ดอก เฒ่าซอกกอกมายา เฒ่าว่าแต่กิ๋นน่ะ เฒ่าบินค้างคาว แต่ว่าเฒ่านั้น เฒ่าคุบข้าวก๋างจานนี่ดีนะ เฒ่าโผดนิพพานอย่างอี่ป้ออี่แม่เขาเนี่ยกะ เปิ้นว่าบ่ฮู้ความจริงของชีวิตและสังขาร บ่ฮู้กฎของอนิจจังเนี่ย ความบ่เตี้ยงแต๊แน่นอน ทุกขังคือความเป๋นตุ๊กข์ อนัตตา ความบ่ใจ้ตั๋วต๋นเน่อ ความตี้ว่าบ่ฮู้จักเข้าวัดเข้าวา บ่ได้ฟังเตสน์ฟังธรรม บุญก็บ่ได้ทำ กรรมดีก็บ่ได้สร้าง แม้ว่าจะอยู่อายุเถิง 100 ปี๋ ก็ไร้ก้าว่ะ เป๋นทุชีวิตนะ โมฆะชีวิต ชีวิตตี้สูญเปล่า สู้เด็กละอ่อนบ่ได้นะ ตี้เกิดมาในวันเดียว ยังฮู้ว่า เกิดแก่เจ็บต๋ายมีจริงเนี่ย อันนี้เปิ้นฮู้ ดังตี้นัยยะแสดงมาเนาะ ศรัทธา จะจบแล้วเหรอเนี่ย ดังแสดงมาก็ปอสมควรแก่กาลเวลานะ ต้านศรัทธาสาธุชนตังหลาย และก็เจ้าภาพตี้กล่าวมาแล้วเนาะ กล่าวนามมาแล้วนะ ตี้ได้อาราธนาตุ๊เจ้ามาแสดงธรรมเตสน์ธรรมในงาน เปื้ออุทิศแผ่กุศลนำบุญไปหาเหล่าญาติกาวงศาป้อแม่ตี้เฮาล่วงลับดับขันธ์ไปนะ ในก๋างเดือน 12 เนี่ยนะ ฉะนั้นญาติโยมตังหลาย บางทีเปิ้นก็เตสน์ ตุ๊เจ้าเปิ้นก็เตสน์แบบปื้นเมืองพ่อง ต๋ามจารีตฮีตฮอยบ้านเฮา ก็จะมีลีลาสำเนียงสูงๆ แต้มๆ นะ มีกาพย์มีกลอนปิ๋นตี้ละเมาเอาใจ๋หื้อกับศรัทธา ได้ผ่อนคลายหายโศก อย่างใดก็ดีนะ แบบบรรยายธรรมดา เตสน์แบบปฏิภาณ หรือว่าบ่มีลีลาสำเนียงสูงๆ ต่ำๆ บ่ปอม่วนเต้าใดนะ บ่ปอม่วนเต้าใด แต่มากไปด้วยคติธรรมกำสอนเนาะ สาระแก่นสาร น้อมนำเอาไปประพฤติปฏิบัติหื้อเข้าใจ๋แจ่มแจ้ง เกิดสติปัญญา ก็เป๋นผละอานิสงส์อันยิ่งใหญ่ไพศาลนะ ข้อสำคัญเปิ้นว่าหื้อมีความตั้งใจ๋ มีฉันทะในการฟังโดยความเคารพ ความปอใจ๋นะ ขออำนาจคุณพระศรีรัตนตรัย และก็อำนาจแห่งการฟังเทศน์ฟังธรรมเนี่ย จุ่งได้บังเกิดเหนือกับศรัทธาญาติโยมตังหลายนะ แม่นว่าเฮาจะอุทิศบุญกุศลแผ่ผายใยบุญไปหา ป้อเกิดแม่เกิดก็ดี ในแดนสุขเกษมสำราญ มีวิมานเมืองแก้วเนาะ แม่นว่าวิญญาณของเหล่าญาติกาของเฮาเนี่ย ตี้เปิ้นต๋ายไปแล้วเนี่ย ก็ขอหื้อไปสู่สุคติตี้ดี แล้วก็ขอหื้อดวงวิญญาณอันผ่องแผ้วจุ่งได้ฮับอนุโมทนา ตี้เฮาได้ทำบุญในการฟังเทศน์ฟังธรรมอันนี้โดยเร็วพลันนะ ขอคุณแก้วตังสามประก๋านปกป้องคุ้มครองฮักษายังเจ้าภาพ แล้วก็ศรัทธาทั่วไปตี้เปิ้นฟังก็ดี หลับก็ดี ขออยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรง มีแต่ความสุขกายสบายใจ๋ ทุกทิพาราตรีกาลเทอญ ตุ๊ลุงได้แสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ฟังธรรมบ่าเก่าไปแล้วเนาะ เป๋นแบบธรรมบรรยายขันธ์ห้า จบลงไป ศรัทธา แล้วก็เดี๋ยวช่วงตี้สองนี่ก็จะเล่านิทาน เกยได้ฟังกั๋นมาแล้วเนาะ พระอาจารย์เณรลักษณ์ก็เกยเล่า ครูบาอาจารย์หลายต๋นตี้เกยเล่าเนาะ พระกับพราน พระกับพราน ก็คือกรรมสนองกรรมนะ ศรัทธา กรรมสนองกรรม ฉะนั้นวันนี้ก็เป๋นวันพระวันศีลเนาะ ก็เตสน์น้ำเตสน์ธรรมพ่อง เล่านิทานพ่อง วันนี้วันตี้ 22 เป๋นวันศีลเนาะ เดือน 3 ดับแล้วเนาะ เดือน 4 ก็จะออกมาแล้วก่ะ เดือน 4 ปิ๊งนี่จะตรงวันตี้ 6 ละ 6 มกราปู้นเน่อ ศรัทธาเนาะ ตี้เปิ้นจะมาเถิงนะ เดือน 4 ปิ๊ง อันขอตั๊กตังหลายก็มีปี้อ้ายบรรจง กันทวงศ์นะ ปี้น้องตางปู๊นเด่นจ้า ป่งแก้ปู้นนา น้ำดิบเหนือเนาะ แล้วก็แรม แม่นเนาะ แรมนี่ตางใดจ๊ะ แล้วก็เจ๊ระพีพันธ์ ปู๊นอยู่เมืองฝางนะ แล้วก็ศรัทธาในพระสัทธรรม ชมรมสกาย 78 แล้วก็มีโยมยุพิน หอมมาลา หรือว่าปี้น้อยจากแม่หยวกเน่อ วัดมณฑาทิพย์โตย แล้วก็คุณแม่กันดา ศรีเนตร ฟังจากปู๊นหางดงชัดเจนดี แม่เดือนเพ็ญ ทิมวาง หนองห้า น้ำบ่อโหลงปู๊น แม่ทองคำ พรหมมินทร์ เนี่ย ก็ฟังอยู่ปู๊น แม่แตงเนาะ เอกราช แสงเงิน ตุ๊ปี้หน่อยปู๊น อยู่วัดป่ายาง บ้านโฮ่ง คนดอยนกยูง ไหว้สาบารมีธรรมหลวงป้อนะครับเน่อ อันนี้ก็ตั๊กมาตังไลน์กั๋น เอาละ เมื่อตั๊กตังไลน์แล้วก็จะเปิดสายสักสี่ห้า สายเนาะ ใผจะโทรเข้ามาก็โทรมา 089 955 6506 เจริญปอน ครับ ไหว้สาเจ้าตุ๊ลุง แม่ตุ๊ เจ้า แม่ตุ๊ ฟังอยู่นะ แม่ตุ๊บ้านล่อง เจ้า ฟังอยู่เนาะ แม่ตุ๊ บ้านล่องก็อยู่ละปูน อยู่ละปูนเนี่ยเนาะ อยู่บ้านลุงเนาะ อยู่ละปูน เดี๋ยว หันหน่อยก็อู้ยองเลยเน่อ ถ้ามาตางบ้านละปูนน่ะ ฝึกไว้ ฝึกอู้ยองไว้ ถ้า อู้ยองเป๋นกั๋นหน่อย ก็ปิ๊กวันเนาะ ยินดีแม่ตุ๊เน่อ บุญฮักษาเน่อ หื้อกำลังใจ๋เน่อ โอ้ สาธุ สาธุ เจ้า กราบไหว้สาเจ้า ดั้งเดิมแต๊ๆ แม่ตุ๊นี่นะ โต้ แฟนคลับกู้ตุ๊นกู้องค์อะ เปิ้นโทรมา เจริญปอน ครับ ฮะ นมัสการครับ อ๋อ หลวงพ่อกฤษ หลวงพ่อกฤษเนาะ ครับ ไหว้สาครับ ต้นกล้ วยครับ ต้นกล้วยมี ต้นกล้วยครับ นอกนี่ใช้ ต้นกล้วยต้นหยวกเนี่ยครับ หลวงพ่อครับ ต้นหยวก ต้นไอ้กาบนอกนี่มันทำไอ้นั่นได้ครับ ทางบ้านผมมาภาคกลางอะ ทำอะไร ลอกออกมาแล้วก็ไปตากแดดครับ อ๋อ ดี แล้วก็ขูดเอาไปรัดไอ้นั่นแหละหมูอะ เขาขายหมูมาเห็นเขาพายเรือขาย อ๋อ ไปตากแดดแห้งแล้วก็เอามามัดเหนียวนะครับ ดีครับ ครับ กล้วยเหนียวนะ พอแล้วมันแห้งอะ เมื่อก่อน ชาวบ้านผม ก็ใช้อย่างนั้นนะ มันถูกดีอะ จะไปหาที่อื่นอะ กล้วยในสวนเยอะสมัยก่อนนะ เดี๋ยวนี้ไม่ค่อยมีนะ เดี๋ยวนี้หายาก ขอบคุณครับหลวงพ่อครับ สาธุ อนุโมทนาครับ หลวงพ่อกฤษก็ฟังเป็นประจำ ปางโม่ผู้นั้นเนี่ย เสียงดาว เจริญปอน เจ้า ไหว้สาเจ้าท่าน โยมแม่ฟังอยู่เน่อ ชัดเจนดีนะเจ้า แม่จันทร์ศรี เมืองฝางมาแล้วนะ เจ้า แม่จันทร์ศรี สุขา แจ่งหัวลิน ฟังเจ้าแล้วเนาะแม่เนาะ ขอบคุณเน่อ เจ้า ฟังตั้งแต่เจ๊ามานะกะ เดี๋ยวฟังต่อแถมเนาะ สาธุ สาธุ เจ้า ช่วงตี้สอง จะเล่านิทานเรื่องพระกับพราน เจริญปอน เข้ามาใหม่ เข้ามาใหม่ 089 9556506 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ศรีทอนแหละ เจ้า เสียงป้อย แม่ศรีทอน เสียงป้อย หนองบัวไชยปราการเนาะ ท่านพระครูเหรอเจ้าเนี่ย ท่านมหากะ ท่านมหาสมชาติน่ะ เป๋นรายการของเปิ้น อ๋อ เจ้า ชัดเจนดีเน่อ พระบาทอุดม ก็เพราะว่าอาจ๋ารย์เปิ้นไลน์มา มาบอกว่า ตุ๊ลุงเข้ารายการเน่อ เนี่ย ก็ตุ๊ลุงก็มาเข้ารายการ ขอบคุณเน่อ อนุโมทนา สาธุ เฮ้ย แตนกั๋นไปแตนกั๋นมา ก็ตึงได้ไปไหน ต๋อนนี้ไปก่อ เจริญปอน ตุ๊ลุง ฟังตุ๊ลุงอยู่เจ๊าแล้วเน่อ แม่บัวพัดน่ะ เจ้า พระบาทอุดม ยินดีเน่อ วันนี้นะ แม่บัวพัด อุหลัน วันพูกวันฮือได้ปฏิบัติธรรมนะ วันเสาร์อะเนาะ วันเสาร์ วันเสาร์ ว่าแม่ตุ๊ลุงเน่อ ก๋ำลังใจ๋เน่อ ยินดีแม่เน่อ บุญฮักษาเน่อ เจ้า สาธุ สาธุ ปี้น้องเมืองฝางอะ แม่อายเฮามีหรอ แม่อาย เมืองฝาง ไชยปราการมาละ เจริญปอน ไหว้สาตุ๊น่ะ มาแล้ว แม่อายนาคำมาแล้ว มันยังไม่โทร ห่างต่ำ ห่างต่ำมาแล้ว หน้านุ่งสูงซอง แม่อาย สบายกั๋นดีเนาะแม่เนาะ อันน้าเนาะ สบายดี น่ากะ น่ากะ อากาศ มันไม่โทรเนาะ โทรมาหื้อพ่องอากะ วันจันทร์เปิด มันใจ๋สักกำอีก วันจันทร์นี่ก็คือว่าต๋อนนั้นเปิ้นนั้น นี่กะมันแต๊ดเปิ้นนั้นถ่ายทอดเนาะ ถ่ายทอดข้อกำปริวาสน่ะกะ อยู่ดีสบายนะน้าเน่อ บุญฮักษาเน่อ โอ้ สาธุ นาคำ นาคำ เปิ้นอยู่ปู๊น ห่างต่ำปู๊นนั่นน่ะ แม่อายปู๊นน่ะ หน้าถิ่น หน้าพันเขานี่กะ นะ หน้าคำเขา หน้าหอมไก่ หน้าถมเขานี่ ศรีโยนจอง หรือว่าปันดอนตองเนี่ย โอ้ นักกันทิยะหมดเนี่ย วงสายัณห์น่ะ ปี้น้องเดียวกั๋นหมดอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่ฟังอยู่เน่อ แม่บัวพัดอะ เจ้า แม่พัดก็ก๋างหงส์น่ะจ้ะ แม่บัวพัด ก๋างหงส์เน่อ มาแล้ว พระเจ้า โยมแม่ก็ฟังเหมือนกั๋น พระเจ้านี่นะ อ๋อ ดีกะ บุ๊กก็มาอยู่เหรอ ตื่น ตี 1 แล้วก็โหลดฟัง โอ้ ตื่นเจ๊า ฟังเพลงตุ๊ลุงให้ เดี๋ยวนึ่งมันต้องหลับแล้วตุ๊ลุง ก็นั่นกะ ตุ๊ลุงก็เหมือนเปิ้นนะ ก็ตื่นมาก็เปิ้นว่ามืนต๋ามาอยู่อั้น ฟังเป๋นก๋ำลังใจ๋ ปู๊พระเจ้าฟังนำเน่อ โอ้ ขอบคุณเน่อ พูกก็ฟังแถมเน่อ เจ้า แล้วถึงวันเสาร์กะ ถึงวันเสาร์กะ พหัส ศุกร์ เสาร์อะเนาะ เดี๋ยวก็แตนเปิ้นพ่อง เจ้า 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 ได้ไปไหนเนาะ ก๋ำลังใจ๋เน่อ ยินดีนะ แม่บัวพัดเน่อ เจ้า สาธุ แม่ผู้ครองเน่อ แม่บัวพัด เอิ้นไปตางป้อครูด้วยเน่อ ป้อครูโอนเน่อ เจริญปอนเน่อ ป้อครูเน่อ ฟังกั๋นอยู่ก่อ เอา แหมสายสุดท้าย เจริญปอน นมัสก๋านเจ้า โอ้ ยายพรกั๋นนี่ ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่มาแล้ว ยายพรฟังเจ้าแล้วบ่ เจ้า เจ้า โทรมาแม่น้อย โทรไปหาท่านมหาบ่กะ เปิ้นโทรมาหาท่านมหาบ่กะ ถ้ามันเน้นเอาหลักกะ โทรไปพ่องเหรอ เน่อ โทรไปหาท่านมหาเปิ้นบ่ฮับ อันน่ะ ดีกะ เปิ้นบ่ฮับ ได้ไปสองสามเดือนแล้วน่ะ โอ้ มันฮับสองสามเดือนแล้วเอ๊ะ โอ้ กั๋นปะเปิ้นจะบอกเปิ้นก่อน ยายพรโทรมาสองสามเดือนมันฮับอะ แล้วของคนอื่นนี่เปิ้นฮับกั๋น เนี่ย ของคนอื่นขึ้นติดไว้แล้ว ยายพรจะบ่ติด เดี๋ยวก็จะไปบอกกับท่านมหาก่อน ท่านมหาสมศักดิ์นะ เจ้าโทรไปหาแม่น้อย แม่น้อยเหรอ ลุงก็ไปไลน์มาหาแม่น้อยนะ หลานก็ต๋ายอะ โอ้ แสดงความเสียใจ๋ตวยเน่อ เป๋นหยัง อยู่ดีมีสุขอะ เอา ขอบคุณนะยายพรเน่อ จบเวลา ช่วงแรกก่อนเนาะ โอ้ สาธุ สาธุ ได้หื้อแปดสายก่อนเนาะ ศรัทธาญาติโยมตังหลาย เดี๋ยวเฮามาเปิดสายรอบสองแถมเนาะ เดี๋ยวตุ๊ลุงก็พักยั้งกิ๋นน้ำไว้หน่อยนึ่ง แล้วมาเข้ารายก๋าน เฮามาฟังนิทานนะ เดี๋ยวจะลำดับหมาแถมเนาะ ลำดับหมา 32 ตั๋ว เอา เจริญปอนก่อนเน่อ เจริญปอน เจริญปอน เอาแล้ว ศรัทธาญาติโยมตังหลาย มาปะกั๋นช่วงตี้สองสุดท้ายเนาะ วันนี้เป๋นวันพฤหัส เป๋นวันพฤหัสเลย เฮ้ย ตุ๊ลุงยังมาอี้นะ ความจริงนี่เป๋นรายการของท่านพระมหาสมชาติ ชาตปัญโญ ก็ตุ๊ลุงก็ได้รับฉันทานุญาตจากอาจารย์พระครูอภิวัฒนวิกรมอะเนาะ เปิ้นไลน์มาโทรมาหื้อตุ๊ลุง ขอตุ๊ลุงเข้ารายการ ตุ๊ลุงก็ตึงถามท่านมหาเนาะ เอาหัวหน้าว่าด้วย เปิ้นไลน์มาบอกหื้ออันจัด เฮาก็จัดไปอะนะ ศรัทธาลูกกรุงเปิ้นน่ะเนาะ ท่านมหาเปิ้นก็ตึงจัด แต่ว่านี่บ่ต้องมาราธอนขนาดนี้ท่านมหา เป๋น 6-7 ชั่วโมงเหมือนกั๋น ก็เนาะ ศรัทธาญาติโยมเนาะ ใผพร้อมก็ทำไป ตั้งแต่วันนี้ไปก็ตุ๊ลุงก็ว่างแล้วเนี่ยนะ เข้ากำก็แล้วไปแล้วเหรอ เข้ากำวัดม่อนฤๅษี โอ้ คนนักคนหลายเนาะ ศรัทธา วันนี้นี่ก็งอมหมดเนอะ ท่านอาจารย์พระครูสุเมธเขานะ ท่านอาจารย์สิริชัยเขานะ เราไปนั่งติดนั่งปกอาจารย์กำอะ ปุโต มืดทึกอะ กะคืนนี้ กูเตือนนี่ ปุโต ครูบาอาจารย์นี่ เหลืองหะเหลืองหามเนาะ ไฟแจ้งละแจ้งลึง เอาไปผ่อเหลือก็โมงเก่ากันเลยเนี่ย โมงตี้เปิ้นโล่นเต้นไปแล้วเนี่ย ศรัทธา เอาไปผ่อเปิ้นในวันนั้นไปแอ่วสำรวจผ่อตี้ในป่าปริวาสปู้นนะ ปื้นเก๊าไม้เก๊าตอก เปิ้นกางเต็นท์กั๋นนะ พร้อมก็นั่งอู้กั๋นสนทนาธรรมกั๋นนะกะ เอาผ่อก็ปิ้นตาดิโมนเนอะไอ้นะ ปีกวิเวก นอนก็นอนแบบง่ายๆ มีเต็นท์เอ๊ะ ฉันพร้อมก็มีกดเอ๊ะ ยามเมื่อเปิ้นแปลงเมรุนะเนี่ย ปุโต ตุ๊เจ้าไทย เปิ้นบ่ใจ้โก เนี่ย ศรัทธา ไปปาดกับตี้เชิงตะกอน หาตี้กั๋นเนาะ เพราะว่าเปิ้นจิตเปิ้นแข็งอะ ศรัทธาเนาะ อย่างมหาสมชาติเขาเนี่ย เปิ้นไปคนเดียวเดินสันถี เตียวตางเนี่ย ปุโต ธรรมญาตรา ปั๊บไปแถวไหนก็นอนหั้นวะ ดู โอ้ ปีกวิเวกแต๊กะ ศรัทธา เปิ้นว่าจ้างตุ๊ลุงนี่คืน 3,000 นี่ ตุ๊ลุงก็เมาเด้อลูก เนี่ย มันงอม มันโกแต๊ก็มันโกอะหลง มันงอมนะ มันดักวิทย์อะ ตุ๊ลุงมันจะชอบงอมนี่ แต่ก่อนนี่เปิ้นอั้นแต๊นะ ศรัทธา เปิ้นเข้ากำนะ ครูบาอาจารย์สมัยแต่ก่อนอ้อนมาเนี่ย เปิ้นจะไปปีกวิเวกแต๊ๆ ไปนอนป่าแหวป่าจ๊า ต๋ามเต็นท์นะ ไฟฟ้าก็มีนะ กดก็มีก้า เต็นท์ก็มีก้า เมื่อก่อนน่ะเนาะ เปิ้นไปพิจารณาอสุภะ ไปพิจารณามรณสตินะ คือนึกถึงความต๋ายอันจะมาหาตนนะ ตี้ป่าแหวป่าจ๊าเนี่ย ศรัทธาเอ้ย เปิ้นเผามากี่คน ฝังมากี่ร้อยหมื่นกี่ปันคนเนาะ เปิ้นก็ไปกั๋นหั้นหมด ปิ้นเต๋าเผาเต๋าเอา เปิ้นว่ายามหนุ่มปะกั๋นโฮงเหล้า ยามเฒ่าปะกั๋นโฮงยา ยามเมื่อมรณาปะกั๋นตี้ป่าแหว ปะกั๋นตี้ป่าเหี้ยวนะ เพลงซอมันก็มีดู ไปหั้นหมดอะ ไผตึงรอดไปไหน ยากดีมีจน คนรวยคนรวย คนงามคนงาม ขี้ริ้วขี้เหร่ ทุพพลภาพ เสี้ยงบุญมา มุดลมหายใจ๋ไปหั้นหมด อันนี้ป่าแหวลูกเนาะ ป่าแหวบ้านแม่หลวงก็มี เราเจอเอ๊ะ เตาไฟน่ะหลวงเอ้ย อันนั้นน่ะป่าแหว หลายชีวิตหลายวิญญาณ ดูลุงไปหั้นน่ะ กบกี่โต เขียดกี่โต ไก่กี่โต ควายกี่โต ป่าแหวลูก อย่างอาจารย์พระครูอภิวัฒนวิกรมเปิ้นว่าน่ะ เฮาก็กิ๋นซากศพนะ ซากศพหยังโต โห ก็ควายต๋ายไปก็เป๋นศพดู โง่ต๋ายไปก็เป๋นศพดู กบเขียดป๋าหยังหมดเนี่ย แต่เปิ้นว่าศพนะ มันรุนแรงล้ำไปเนาะ เอาจิ๊นเปิ้นมาใส่จิ๊นโตอะ เอ้ยนะ ศรัทธาญาติโยมตังหลาย อันนี้ก็คือก๋านเข้ากำแต่ก่อนกับบ่าเดี่ยวนี้มันจะเหมือนกั๋น เข้ากำป่าแหวป่าจ๊าบ่าเดี่ยวเนี่ย ปวดไฟฟ้าแจ้งลึง มีแผวซาลาเปาบนเนี่ยดู เนี่ย มันไปน่ากลัวหยัง ไฟฟ้าแจ้งลึงแจ้งลึงอะ โต้ หมู่ตี้เปิ้นต๋ายไปก่อน เปิ้นก็ทัดน้ำมนต์น่ะเนาะ อี้ตึงวันมานี่เนาะ ไอ้เนาะ ก็เวลาออกกำมาแหละ ปวดงอมก็อันนี้ ไห้อาการโหน อันนี้ก็เป๋นคันเข้ากำ ก่อนนี้เปิ้นปีกวิเวกได้ดู ครูบาอาจารย์นะ เปิ้นต๋ามเต็นท์เม็งๆ มองๆ เนี่ยนะ ไปเข้ากำป่าแหวป่าจ๊า มันจะมี เจ้าบ้านก็ฮู้ ไผฮู้มันซ่าเข้ากำนะ เปิ้นก็ไปซ่าเข้ากำนะ เดี๋ยวนี้บ่ต้องประกาศพระวิทยุปู้นน่ะ ประกาศโฆษณาไป อย่างนั้น ปี้หนานหลาดเนาะ ปี้หนานหลาดว่าปอจานน่ะ ก็ขาหนองโบน่ะ รถปอหลวงอันนี้ รถปอหลวง ปอหลวงบุญส่งเนาะ ปัญญาพัฒน์ บริการตึงรถตึงเครื่องเสียงอะ ปี้หนานหลานก็ ป้อจ๋ารย์ก็กล่าวไปต๋ามบ้านน้อยบ้านกองใหญ่ เปิ้นฮอมกั๋นนี่ ปวดติ๋มกระเป๋า ผักไม้ไส้เคือติ๋มได้เนาะ ดีนะ ปู่ลามไปตวยนะ ก็ปู่ลาม น้องโบไปก็รถได้นักมา เอาละ อู้ไปนักไปยาว ศรัทธา เอานี่มาวางก่อน มันอยู่ตี้ใจ๋เนี่ย ใจ๋นี่เปิ้นเรียกว่ามนะหรือมโนนะ ใจ๋นี่เป๋นนายนะ ก๋ายนี่เป๋นบ่าวเนาะ ใจ๋นี่มันสั่งก๋านโน่ สั่งก๋านไปเลย เอาไป วันนี้ไปไหน เอาไปซ่าข้าวจังหัน ไปซ่าข้าวเนี่ย ใจ๋มันสั่งไว้โน่ ก๋ายก็ต๋ามเนาะ ใจ๋คนเฮานี่มันนานาจิตตัง ใจ๋มันห้อยตี้เดียวกั๋น แต่มันกึ๊ดเหมือนกั๋น แต่อันนี้เปิ้นว่า ใจ๋สัปปะวะ ใจ๋คนตี้มาตี้นี่ก็คือคนตี้ใจ๋ดีเนี่ย อันนี้เป๋นอย่างอี้นะ แล้วก็คนตี้ฮอมทันทีก็คือคนใจ๋บุญน่ะ ศรัทธาเอ้ย ตุ๊ลุงนี่เป๋นคนไปเนาะ เนี่ยว่าไปกิ๋นไปตานตี้หั้นตี้นี่เนี่ย บ่ต้องพ่องพ่องเปิ้นหุมกิ๋นหุมตานหลวง จดป้อมแตนน่ะ แต่บางคนเปิ้นจดลูกบ้านมา หื้อลูกหื้อหลานเขียนลูกบ้านมาก็อ่านง่าย บางคนนี่เปิ้นเขียนนะ เป๋นบ่าล่องง่องแง่ง เฮาก็อ่านบ่ออกอะนะ เดี๋ยวก็ไปอ่านแล้วจื่อเปิ้นผิดพ่องเนี่ย เนี่ย ฮอมทันทีก็คือคนใจ๋บุญ คนตี้บ่ฮู้บุญฮู้คุณน่ะ คือคนใจ๋ร้าย นี่คนอะไรใจ๋ร้าย บ่ฮู้บุญฮู้คุณ บ่ฮู้คุณป้อคุณแม่ บ่ฮู้คุณครูบาอาจ๋ารย์ บ่ฮู้คุณแก้วตังสามนี่นะเนาะ อันนี้คนใจ๋ร้ายนะ คุณป้อมีเต้าใด คุณแม่มีเต้าใด มันก็บ่ฮู้ พระคุณของป้อของแม่เนี่ยมีนักหนาปาปาน เป๋นบุญเป๋นคุณป้อแม่นี่นะ ศรัทธาญาติโยมตังหลาย คนตี้บ่ฮู้บุญฮู้คุณก็คือคนใจ๋ร้าย คนตี้มาบ่ได้ก็คือคนใจ๋ดำ อันนี้เป๋นกำม่วนกำงันเน่อ ศรัทธาเน่อ คนตี้มีสตางค์คือคนมีใจ๋เศรษฐี นี่ เศรษฐีใจ๋บุญ นายทุนใจ๋ดีอะกะนะ ตี้เฮาจังเล่ากั๋นน่ะ แล้วก็คนตี้มีบารมีก็คือคนตี้มีใจ๋ใส ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป บุญเฮาก็ต้องหาบ บาปเฮาก็ต้องละ วันโกนบ่ละ วันพระบ่เว้น นี่นะ คนตี้จังมีวินัยก็คือคนใจ๋ตรง นี่ คนตี้งงๆ ก็คือคนตี้ใจ๋บ่ตั้งบ่ต่อ จิตใจ๋ตึงบ่ตั้งบ่ต่อหอ นี่นะ จิตใจ๋ตึงบ่ตั้ง คนตี้สรรสร้างก็คือคนใจ๋งาม นี่ คนใจ๋งามเนาะ คนตี้ถวายตานก็คือคนใจ๋ใหญ่ นี่ คนตี้ใจ๋ใหญ่นะ คนตี้บ่ซื่อบ่ใสก็คือคนใจ๋โลเล คนตี้เกเรก็คือคนใจ๋ต่ำ นี่ คนตี้บ่มีศีลบ่มีธรรมก็คือใจ๋หมองว่ะ นั่น นี่เนาะ เอ๊ะ เอาได้อีกเนาะ ศรัทธาเนาะ เอานิทานมาเล่ากั๋นนะ นิทานมาเล่ามายายกั๋นเน่อ ศรัทธา พระกับพรานนะ เพลงเปิ้นก็มีนะ พรภิรมย์อะ พรภิรมย์ พนมนพพร ชินกร ไกรลาศ นายพรานสุนัขชื่อโกกะ นี่ อันนี้นะ ศรัทธาลองฟังก่อนเน่อ กรรมตามสนองนะ หื้อตุ๊กข์เถิงทัน ทุกข์นานเถิงโตนะ เป๋นจะใดลองฟังผ่อ ครั้งนึ่งเน่อ มีนายพรานคนนึ่งเน่อ จื้อว่าโกกะนะ โกกะ มันเลี้ยงสุนัขไว้หลายตั๋ว สุนัขก็คือหมานะลุงเน่อ หมานะ เป๋นอันมากนักว่า หมาหมู่นี้เป๋นหมาล่าเนื้อนะ หันหยังก็มันล่าเนื้อ หมานี่ เมื่อนายพรานจะออกไปสู่ป่าอี้เนาะ ไปล่าเนื้อ ล่าฟาน ล่าหยังต่างๆ ล่ากวาง ล่าฟาน ล่ากระต่ายเนี่ย สุนัขหมู่นี้นี่ก็จะ ตังหลายนี่ก็จะไปห้อมล้อมนายพรานนี่ไป ห้อมล้อมไปตังหน้าก็มี อยู่ตังหลังก็มี อยู่ตังซ้ายก็มี อยู่ตังขวาก็มี ห้อมล้อมกั๋นไปเป๋นบริวารนะ เอกทิวสัง ยังมีอยู่หั้นวันนึ่งเน่อ มีอยู่หั้นวันนึ่งนายพรานนี่นะ มันก็ออกจากบ้านไป พร้อมกับสุนัขไปหลายตั๋วดู เอาสุนัขไปเป๋นบริวารน่ะ เปื้อออกไปสู่อรัญญประเทศลาวป่า เนี่ย ไปล่าสัตว์อะเนาะ ไปล่าสัตว์ หาเนื้อ มันว่าหาเนื้อ หาป๋าว่ามาเลี้ยงจีวิตอินทรีย์ เลี้ยงบุตรเลี้ยงภรรยา แล้วก็เหลือจากนั้นก็เอาไปขายพ่องเนาะ วิถีชีวิตคนเฮาก็อันนั้นกั๋นเนาะ เลี้ยงกั๋นไปครอบครัว สมัยในกาลสมัยนึ่งเนาะ ในสมัยนั้นก็ยังมีพระภิกษุต๋นนึ่งองค์นึ่งตุ๊เจ้า ปอลุงสว่างอรุณแล้วเนาะ ตีนฟ้ายกแล้ว ตุ๊เจ้าตุ๊นี้เปิ้นก็ เวลาเจ๊านี่ก็กิจของสงฆ์ก็ไปบิณฑบาตแน่ บิดผ้าให้อย่างดี จะไปกุมข้าว พระผู้เป๋นเจ้านั้นก็ห่มครองผ้าเป๋นอย่างดี เป๋นปริมณฑล เที่ยวโคจรไปบิณฑบาต ต๋ามเพศสมณะนะ ในระหว่างแห่งบ้าน ไปบ้านนึ่งก็ไปหาแถมบ้านนึ่งเอ๊ะอะ บางทีนี่ก็ไก๋นะซะนะ บางทีก็ไก๋ เมื่อก่อนตุ๊ลุงก็อยู่ต๋ามบ้านนอกบ้านนานะ ไปอยู่ปู๊นน่ะ โบกกอห้าปู๊นเดินน่ะ ถามแม่ไข่แก้วลอ เตียวสันถีไปกุมข้าวนี่เนาะ ปู๊โธ่ บ้านมันก็ห่างพ่อง บ้านปู๊นน่ะมันไก๋ไปกะบ้านปู่จาน มันก็เนี่ยติดกับปู๊นน่ะ โบกกอ ติดกับปุ่งฮูไป แม่สมก็ขึ้นถ่านะหมอเนี่ย มานะตัวเอ้ย น่ะใส่บาตรมื้อน่ะ ก็เตียวไป มันบ้านมันขาดกั๋นเนาะ บ้านมันห่างกั๋นเนี่ยเนาะ ซ้ำไปซ้ำเตอ เฮาก็ไปดีโกแหละมาน่ะ บ่ฮู้ บางเจ้าบางเฮือนนี่นะ มันงอมมาจุละจุละน่ะ บ่ฮู้ เฮาก็หยุดถึกแหละ มันก็หยุดเหมือนกั๋นน่ะ เฮาก็ต้องปุทโธ ปุทโธ ปุทโธนะ มาไกลๆ แล้วมึง มาไกลก็เรียกปุทโธ บางพ่องหมามันก็ฮู้กำเนาะ แวดหน้าแวดหลังนะ ข้างอี้อี้ แกว่งหางด้วยนะ พวกนั้นมันต้อนรับจะดีอะนะ นายพรานได้ทัศนการหันพระภิกษุต๋นนั้นเนี่ยก็มีความโกรธว่า ปุทโธ มีความโกรธความเกลียด โอ้ ว่านี่หาแก่นั่นแหละบ่เฮ้ย อันในสถานก่อนเนี่ยอยู่ต๋ามบ้านนอกบ้านนานะครับ เวลาเฮาไปบ้านเนี่ย เมื่อค่ำเนี่ยนะ เขาจะไปหาปูหาป๋าสุมาเนี่ย ก็หันหน้าตุ๊เจ้า หันพระเณรปุทโธ บิดหน้าเขาจอกว่ามันถึงพอ เฮาว่าแก่นว่า โอ้ นั่น อย่ากึ๊ดอย่างนั้นเนาะ หันตุ๊หันพระนี่เฮาว่าแก่นว่า แล้วก็พอดีหันตุ๊เจ้านี่ก็ นายพรานมีความโกรธเป๋นยิ่งนักเนอะ โอ้ อย่าหื้อก็มันจางใหญ่นะ ปุทโธ มีความโกรธ ความบันดาลโทสะ จุ้ยหมา เอาต๋ายมา เอาต๋ายมา จุ้ยหมาไล่คบตุ๊เจ้าอะ ปุทโธ ตุ๊เจ้านะก็แล่นน่ะ แล่นก็แปลว่าหกนะ เอา ตบมือใส่นะ หมามันก็ปุทโธเนาะ หมาเนี่ยมันเจอเจ้าบ่เนาะ เอาต๋ายมา เอาต๋ายมา ตุ๊เจ้าแล่นไปปุทโธ ตี้ไหนก็ปะ ปุทโธ ปะเก้าขามเป๋ ปะเก้าหยังวะ ก็หกขึ้นบุญเก้าไม้บ่กะ ปุทโธ หมาเนี่ย หมาดำ หมาแดง หมาโก่ง หมาตีนเต้า มีหั้นหมดอะ ตั๋วนึ่งจื้อมันว่าปูตาบ มันจังซุบสับจอมลอย ตั๋วนึ่งจื้อว่าปูดำมอย ขาดเวลาเนาะ โปกห่างลั่นค้างดังไป ผับป่าเสียงร้อยตี ตั๋วนึ่งจื้อว่าไอ้คนยีซอมซอ มันจังห่มรอคบเสือ ตั๋วนึ่งจื้อว่าปูคำเขือ คบหยาบกันมันกันกาบ ตึงบ่สวะตึงบ่วาง เอาผ้าง่างกางจึงจักออกได้ ตั๋วนึ่งจื้อว่าไฟเดือนห้า ตั๋วนึ่งจื้อว่าฟ้าเดือนหก ตั๋วนึ่งจื้อว่า หันยาจกบ่ได้ไล่ตันใจ ตั๋วนึ่งจื้อว่าบ่าดาวเสด็จลงป่าได้ 7 วัน มันก็ยังผันคืนมารอด ตั๋วนึ่งจื้อว่าปูดำปอดตาแหวน มามีหลายตั๋ว เอาละลง เตรียมทำตุ๊จกไปกะ สุนัขตังหลายก็ไล่เนาะ ไล่ตุ๊เจ้าขึ้นเก้าไม้ ปอดีก็นายพราน หมาตังหลายก็มาปากั๋นมาแวดเก้าไม้ ตึงไปไหนอะ แหงนขึ้นในปุทโธ โอ้ หงีเขี้ยวใส่อยู่ฮะ พระภิกษุนั้นก็หนีขึ้นเก้าไม้แล้วเนาะ ขึ้นอยู่บุนเก้าไม้ปุ้นละนะ สุนัขตังหลายก็มาประชุมกั๋นแวดต้นไม้นั้นนะ เมื่อว่าแวดเก้าไม้แล้ว เปื้อตี้จะคบซึ่งพระภิกษุนั้นนะ มันโศกดูหมาเนี่ย หมามันมีหลายอย่างเนาะ อย่างหมาเต้าก็หมาล่อก็มีนะ ตวยล่อดีบ่รู้ โส แล้วก็นายพรานนั้นก็วิ่งมาถึงเนาะ ถึงเก้าไม้นั้น โห ขึ้นเก้าไม้กะ เสือเหลือง สุมา ขึ้นเก้าไม้กะ เอาหอกแทงไปว่าละ โหล เอาหอกไล่ไปจิ้ม จิ้มตี้ฝ่าเท้าเปิ้นน่ะ เอา ลงมาเนาะ ลงมา ลงมา ลงอะ เอาอันไป ปายเหล่มมันนะ แตงเข้าปื้นองค์ตี๋นตุ๊เจ้านะ ทำหื้อมีโลหิตไหล ไหลได้เสวยทุกขเวทนาเป๋นอันมากนักว่า สาธุเจ้านั้นก็ร้องห้ามนะ ไปอย่าอั้นนะโยมเอ๋ย ไปอย่าอั้นเอ๋ย เฮาเป๋นตุ๊นะ อันนี้เป๋นตุ๊นะ เออ ตุ๊ก็จ่างเถอะ พระก็จ่างเถอะ ฟังหยัง มันเอาแตงดีเดียว เออ ลุกมา ลุกมาน่ะ ลุกมา เอาอันหอกจิ้มแตงฝ่าเท้า เลือดฮะ เลือดหามว่าซะนะ นะ ตุ๊เจ้าเปิ้นก็บ่ต้องกลัวเนาะ กลัว อันกลัวหมาก็กลัว หมานี่ไผมันกลัว ผมกลัวกะ นายพรานก็บ่เอื้อเฟื้อเนอะ นะ โดยวาจาเปิ้นห้ามแล้วจะหื้อก็บ่ฟังอะ แตงฝ่าเท้าซ้ายขวา ซ้ายขวาติ๊กๆ อะ พระภิกษุนั้นก็เสวยทุกขเวทนาเป๋นอันมากนักเนาะ ร่างกายของตุ๊เจ้าก็บ่ตกอ่อนไหวอะ นะ จีวรก็หลุดลุ่ยจากกายของพระภิกษุน่ะ เพราะว่าไปอย่างเปิ้นตอดแหนะลุงเนาะ จีวรปอ ลอยละลิ้วปิวละล่อง ตกลงมาคุมใส่อันนายพรานก็ โอ้ย เป๋นดีเอ็นดูนายพรานผู้ใจบุญ เออ คุมมันนายพรานกะ เตสุนัขขา ฝ่ายสุนัขขา ตกมาแล้วเว้ย ตกลงมาแล้ว เอ้ยกะ มันผ่ามันคุมมันนายพราน เปื้อว่าเจ้ามันนี่เนาะ โอ้ ก็นึกหันว่าเป๋นพระภิกษุตกลงมาแล้ว เอ้ยกะ หมาก็ปากั๋นวิ่งเข้ากระโจน คบซึ่งนายพรานว่า กิ๋นจิ๊นกิ๋นเนื้อ เปิ้นว่าเป๋นอาหารว่า โอ้ หมานี่ก็โศกแต๊ เออ คบเจ้าเก่า หื้ออันเหลือแต่โครงกระดูกเท่านั้นว่า ดู โอ้ หมากิ๋นเนื้อเลยนะ นะ หมากิ๋นเนื้อนะ นายพรานก็ทีแรกก็อัน หมาก็ บ่ใจ้นะ อันนี้นะ เจ้า เป๋นเจ้าสูนะ บ่ใจ้นะ หมามันฟังฮู้เรื่องเนาะ อันผ้าเหลืองตกลงมา มันคุมใส่เจ้านาย มันก็ไล่กั๋นคบอะ จนได้เหลือแต่โครงกระดูกอะ พระภิกษุนั้นก็เลยหักเอาไม้แห้งเนาะ เอากิ่งไม้แห้งมาแกว่งไล่หมา ไล่หมา เออ หมาตังหลาย หื้อหนีจากไปตี้นั่นเนี่ยนะ เปิ้นเอาไม้มาแกว่งหื้อไล่หมาโน่น สุนัขตังหลายก็ปากั๋นแหงนผ่อตังบุญ โห เป๋นว่าตุ๊เจ้านะ ยังบ่ต๋ายเด้อเลยนี่ ว่าอันตี้ต๋ายนี่เป๋นไผ เป๋นว่าเจ้านายเฮาโน่นน่ะ ปวดตัวหมาตังหลายก็เสียใจ๋ โห หมาก็เสียใจ๋แล้วแหละ โอ้ เฮาทำผิดไปแล้วไอ้นี่ ปวดตัวเนี่ยเปิ้นว่านะ ให้ทุกข์แก่ท่านทุกข์นั้นถึงตัว ถ้าทำหื้อเปิ้นได้ทุกขเวทนา ตั๋วเก่าซ้ำตุ๊กข์เฮ้ยน่ะ ทุกขเวทนา ปากั๋นว่าแหงนผ่อเป๋นว่า เป๋นตุ๊เจ้าย่ำตกลงมา เตอเป๋นว่าผ้าตกลงมา คุมเจ้านาย เลยกิ๋นจิ๊นตั๋วเก่าเจ้านาย เออ ปากั๋นหนีไปสู่ป่าให้ว่า ฮู้ว่าเจ้านายต๋ายแล้วเนาะ ปากั๋นเสียใจ๋ หมาตังหลายเสียใจ๋ว่า ปากั๋นหนีไปสู่ป่า ตึงปิ๊กมาแถมซ้ำนะ ในกาลนั้น ฝ่ายนายพรานเนาะ คันทำลายสังขารต๋ายไปแล้ว ก็ไปบังเกิดในหม้อนรกอะ ดู ไปบังเกิดในหม้อนรก เสวยทุกขเวทนา โดยอำนาจกรรม ตี้ได้ทำหื้อตุ๊เจ้าได้เลือดตกยางออกเนาะ เนี่ย เปิ้นว่านะ ตี้ทำลายตันผู้มีศีลสิ้นกาลนานเนาะ ฝ่ายพระภิกษุนั้นก็ลงจากต้นไม้มาแล้วก็มีจิตใจ๋อันเศร้าหมองสงสัยว่า เอ๊ะ ศีลเฮานี่บ่บริสุทธิ์ไปแล้วกา ทำหื้อนายพรานนั้นต๋ายอี้นะ หรือจะบริสุทธิ์หรือบ่บริสุทธิ์จะประการใดนะ จึงรีบเข้าไปเฝ้าพระพุทธเจ้า กราบทูลแล้วก็เล่าเรื่องตี้เหตุการณ์ขึ้นมาทั้งปวง ตั้งแต่ต้นถึงอวสาน องค์สมเด็จพระศาสดาก็จึงตรัสว่า โอ้ ดูก่อนพระภิกษุ ศีลของเธอยังบริสุทธิ์อยู่เน้อนะ จะบ่มีความเศร้าหมองหามิได้ แต่นายพรานนั้นนี่เป็นคนที่ประทุษร้ายแก่บุคคลที่ไม่ประทุษร้ายแก่ตนนี่นะ ก็ถึงซึ่งความพินาศไปตามยถากรรมนี่ พระองค์จึงทรงตรัสว่า ดูก่อนพระภิกษุ นายพรานนั้นกระทำประทุษร้าย แล้วก็ถึงซึ่งความพินาศในชาตินี้ บ่ใจ้ชาตินี้เต้าอั้นนะ ชาติหน้าก็ยังจะได้รับกรรมอยู่นะ ย่อมพินาศไปทั้งชาตินี้และชาติหน้านะ จบ ศรัทธาญาติโยม เอาจริงนี่ฟังพระอาจารย์เน้นหลักเล่าตะโมนแล้วนี่นะ เปิ้นก็เคยเล่าแล้วเนาะ เคยเล่าสู่จู้กันฟังแล้วในธรรม ในนิยายธรรม พวกตุ๊ลุงก็ซ้อมมาแถม เต็มใจแรงนะ พวกนี้รายการวันศุกร์ก็หังอาจารย์พระครูเนาะ อันพวกเจ้านี่ก็มาอยู่ พวกเจ้าก็จะเสาะธรรมมาเทศน์ วันนี้เป็นวันศีล พวกก็จะได้เดือน 4 ออกค่ำแล้วเด้อพวกนะ เดือน 4 ออกค่ำแล้วก็เป็นวันที่ 23 วันที่ 25 ศรัทธาญาติโยม 25 นี่ก็ที่วัดสันเหมิงนี่เปิ้นจะตานกุฏิรับรองกุฏิสงฆ์นะ กุฏิโฮงหลวง ก็ไปกินไปตานกันเด้อ วันที่ 25 ที่วัดสันเหมิงนะ วัดพระอาจารย์เน้นหลักปัญโญนันท์ แล้วก็วันที่ 29 ก็เปิ้นจะไปแห่เอาตุ๊เจ้า วันที่ 31 ก็สวดมนต์ข้ามปีเอกอะ วันที่ 1 ก็สืบชะตาหลวงตึงวัดตึงบ้านนี่นะเนาะ นี่ก็เป็นข่าวสารงานบุญที่วัดสันเหมิง และวัดดงหลวงด้วยเนอะ วัดดงหลวงก็ส่งท้ายปีเก่าต้อนรับขวัญวันปีใหม่ เปิ้นจะตานโรงอุโบสถหลังใหม่พร้อมกับเสนาสนะเนาะ แล้วก็จะมีสรงน้ำพระธาตุเจดีย์ศรีดงหลวงโดยนะ ท่านพระครูสุตตกัลยาณกิจ วัดหนองโยงโดยเนอะ ตัดผับเดียวกันนะ วันที่ 31 แล้ววันที่ 1 นะ ในงานเข้ากรรมก็ยังจะมีอยู่ เข้ากรรมก็ในวันที่ 25 ถึงวันที่ 30 นี่มีสามวัดตรงกันหมดเหรอ วัดของอาจารย์ท่านพระครูกัลยาณปราโมทย์ อาจารย์สมหวังก็ 25 ถึง 30 เด้อ วัดม่อนห้วยแก้ว ม่อนห้วยแก้วนี่ก็เปิ้นแป๋งตูบเนอะ ย้อนยุคนะ แป๋งตูบเฟิงตูบฟางนี่นะ เมื่อก่อนนี่เปิ้นจะแป๋งตูบเฟิงนะศรัทธา แล้วก็สำเตอก็ตุ๊เจ้าก็อันไปจิตีนไว้ตังปื้นตังปลายสุมาปลายตีนเนาะ หลับไปไปหูคิงมันก็ไปเหลนใส่ตีนก็กูนก็ไฟไหม้เฟิงกะ ปวดหัวหิมดี หิมได้ไขฌาปนกิจโตเก่าอะ ซ้ำเข้ากรรมไปเหี่ยวน่ะ เปิ้นเลยมีอุปสรรคห้าอย่าง การเข้ากรรมนี่นะ หนึ่ง ฝุ่นตกห่าใหญ่ สอง มดงามไต่ สาม ไฟไหม้ตูบ สี่ หมาหอนหมาเห่า ห้า ขี้เหล้าเดือด ห้าอย่างอะ อุปสรรคอะ แล้วก็มีวัดศรีชุมโพธาราม ตัวเนอะ ฝั่งหลายปิ้งปู้นนะ ตำบลบ้านเดินเนาะ เปิ้นก็จะเข้าเหมือนกันเนอะ พี่น้องตุ่นผึ้งนะ ไปกินไปตานกันหลาย ศรีชุมโพธารามนี่ตำบลแม่เลิน บ้านเลินเนอะ ตำบลบ้านเลินเนาะ แล้วก็วัดทุ่งโป่งปู้นแหม ทุ่งโป่งก็ เปิ้นก็จะเข้าวันที่ 25 ถึง 30 เหมือนกันนะ ท่านพระครูสมุ สุเมธี ทิติโก ตุปิเค นี่เปิ้นเป๋นประธานหน่วยอบรมประชาชนประจำตำบลโดยนะ ตุปิโอมนี่ก็ เปิ้นก็อยู่วัดทุ่งโป่ง ตุปิโอมนี่ เปิ้นเป๋นพระ พอ สว โดย ดูแลพระภิกษุอาพาธนี่นะ ฉะนั้นก็ไปกินไปตานกันเนอะ หลายวัดหลายวา แล้วยังมีทำอยู่อะปุ้นนะดู ตี้อันวัดใหม่พัฒนาเนาะ วัดใหม่พัฒนานี่ก็ตำบลยางคราม 29 ถึง 30 แล้วก็วันที่ 1 ที่ 1 มกรา ก็สวดมนต์ข้ามปี อันนี้เปิ้นเอาเหมือนเนาะ เอาแค่ว่า 3 คืนนะ เปิ้นจะสวดมนต์ข้ามปีโดยวัดใหม่พัฒนาก็ตำบลยางคราม อำเภอดอยหล่อของเฮานี่แหละนะ โดยเมตตาธรรมอาจารย์พระครูสถาพรพัฒนรังสี อันเป๋นเจ้าคณะตำบลยางครามเนอะ วันนั้นเปิ้นก็มาเตสน์นี่ลอตี้ตานป่าจ้าตานเมรุ เตสน์ธรรมมาลัยโผดโลก โอ้ย เสียงอย่างน้ำไหล ก่อนนี่เฮาฟังเปิ้นนะ การไผเตสน์โมนนี่นะ โอ้โห การเป๋นเฮานี่จะไปออกวิทยุบ่เนาะ ก็เริ่มคืนฝันว่าจะได้ออกวิทยุนะหลวงนะ ก่อนนี่ปวด โอ้ สมัยก่อนนี่อยู่ทุ่งไฮ่ทุ่งนาเนี่ย เพลงรายการเพื่อพี่น้องชาวบ้านเนี่ยเนาะ เตียนรายการเปิ้นชาวบ้าน รายการเพลงเปิ้นชาวบ้านน่ะ สถานีแห่งประเทศไทยอะเนาะ สมัยนั้นก็ โธ่ ฟังกันนักกันหลาย วิทยุขายดีโด ก่อนนี้ AM อะเนาะ จะ FM นะ นิยายก็มีหยัง คณะเกตทิพย์กะ 213 กะ เอี่ยเนาะ ซอก็ของแม่ครูเขาเนี่ยกะ แม่ครูแสงเอ่ยเขาน่ะ คณะอันดาวรุ่งอะเนาะ ก่อนนี้ฟังซอย ข่าวก็ข่าวรอบฟ้าลานา ตางอันปอ หยังก็สิงหาไกรราชอะ ปอสิงหาไกรราช ปอมหยังก็ลืมไปแล้ว อ้อมก่อนนี่โต้ โมนกะเฮาฟังกันก่อนนี่นะ รายการต่างๆ ออกวิทยุหมดอะ ซอของปอครูคำพายกันน่ะนะ เมืองน่าน ก็ศรัทธา เอานี่น้ำเลิงนี่เนาะ ศรัทธาเนาะ นี่ก็ โอ้ เป็นว่าเฮาปิดโทรศัพท์ตัวก็ว่า การเปิดก็มึนหน่อยนะ เดี๋ยวจะเอาตี้ข้อคิดข้อธรรมมาอู้มาจาทำหน่อยเนาะ เดี๋ยวเวลาเราโทรหาไปกึ่งชั่วโมงวันนี้นะ ในวันพุธเจ้าก็จะเอานิทานมาเล่าแถม เรื่องขันติเนิ่มพุกนะ ขันติ แต่ว่าได้เอามาเล่าวันนี้ ก็นิทานธรรมก็มีหลายอยู่ ศรัทธา บางทีก็ซ้ำเก่าซ้ำใหม่ ฟังหังเปิ้นพอง ฟังเฮาพองเอ๊ะกะ เอามาซ้ำเก่าซ้ำใหม่ กับเดือเฮาฟังแล้ว โอ้ ตุนนี่ฟังเปิ้นเล่าซ้ำโมนเนี่ยนะ แล้วก็เล่าเรื่องบุญคุณ คุณของพระติตะไลรัตนแก้วเจ้าสามประการ คุณครูบาอาจารย์ คุณปอคุณแม่นะ เฮาเล่าไปตังคุณปอคุณแม่นะ มันโมนได้ เข้าห้ำกำคือปองกา ไปเข้ากำไปแฮวซ้ำมีอันอู้นักอะ มันเป็นที่สิ้นสุดดู คนเฮาหมดลมหายใจก็ไปที่หั้นหมดอะ ศรัทธาเนาะ ไปเข้ากำป่าจ้าป่าแฮวไว้นะ ไปตานขันข้าวก่อมโมน อีปอมันถ่ายอยู่หั้นน่ะ มันได้กินน่ะนะ อันนั้นน่ะ ข้ามก็มาตานหนึ่งปอมาแล้ว ปอมากินอยู่หั้นน่ะ อีปอมันได้กิน หำไปแล้วนะ เข้ากำป่าจ้าก็เปิ้นเรียกว่าโสสาธุดงควัตร โสสานกรรมเนี่ยกะ ถ้าเข้ากำตังวัดตังวา ปื้นเก๊าไม้ก็ลุกขกรรม เข้าลุกขกรรมเนี่ยเนาะ เข้ากำลุกขมูล ลุกขมูลกรรมนะ อันนี้ก็คือศรัทธาญาติโยมทั้งหลาย เปิ้นเล่าว่า ปิ้นอยู่ในเฟซ เมสเซนเจอร์ยะ ตุ๊ลุงก็ว่ามันจางมันก็ละ เจ้าก็ติ๊กไว้แล้วนะ ติ๊กไว้แล้วศรัทธา ชีวิตนี่ พระพุทธเจ้าเปิ้นตรัสไว้ว่า คนเฮานี่ศรัทธา เปิ้นแปลว่า เด็กก็ดี ผู้ใหญ่ก็ดี คนชั่วก็ดี คนดีก็ดี คนรวยก็ตาม คนจนก็ตาม ทั้งหมดล้วนมีความตายปิ้นเบื้องหน้า เนี่ย ว่าอี้ก็ใจอ่อนเด้ ตัวเขาได้มาติดได้ก็อู้กันเรื่องตายนี่ ก็มันไปจะคือ เอานึกถึงความตายอันจะมาหาตนน่ะเนาะ การเกิดแก่เจ็บตายทุกคนล้วนหนีกันบ่ป๊น นี่ จะยากดีมีจนเหมือนกันหมด ต่างกันก็ตี้จะมากจะน้อย หรือว่าจะจ้าจะโวยเท่านั้นเอง นี่ เปิ้นเขียนมานะ ทุกวันนี้เฮาได้เกิดมาแล้ว แก่แล้ว เจ็บแล้ว ยังคงเหลือแต่ตายเนอะ ยังคงเหลือแต่ตายเท่านั้นตี้ยังบ่เจอนะ นี่ คนเฮานี่มันจะหื้อนะ มันจะตายเมื่อใดเฮาก็บ่ฮู้นะ ไม่มีนิมิต ไม่มีเครื่องหมาย ตี้ยังบ่เจอ สิ่งตี้จ้าหรือเลี้ยวเต้าอั้นเนอะ ตี้จะมาแน่นอนนะ จงอย่าประมาทในการดำเนินชีวิต ควรใช้ชีวิตตี้เหลือในการสร้างประโยชน์หื้อกับตนเองและสังคม ตี้สำคัญก็หมั่นทำบุญน่ะนะ ศรัทธา หมั่นทำบุญหื้อตานนะ หมั่นทำบุญหื้อตาน ฮักษาศีล สวดมนต์ภาวนาอย่างสม่ำเสมอเอ้ยนะ เปื้อสร้างคุณค่าหื้อกับชีวิต แล้วก็จิตใจของเฮา สามารถสัมผัสได้ในขณะตี้ยังมีชีวิตอยู่ นี่ ศรัทธาเนาะ แต่บางพ่องนี่เปิ้นก็ชอบสวดมนต์นะ เวลาว่าอันเปิ้นสวดมนต์ตี้ในอันป่าปริวาสอะเนาะ ป่าปริวาส เปิ้นสวดมนต์ก็สวดโดยเปิ้นนะ บางทีเปิ้นก็ตี้สวนป่า ป่าปริวาสนี่เปิ้นเป๋นตุ๊เจ้าไทยเนาะ เปิ้นก็สวดแบบสังโยคอะเนาะ ท่านอาจารย์ท่านพระครูโพธิรัตนโชติ เปิ้นมาเป๋นประธานในการสวดมนต์ทุกปีอะ อันนี้เปิ้นสวดมนต์แบบ สังโยค แต่ตังเฮานี่มันก็แบบรวดเร็วอะ อเสวนาจะปาลานัง ปัณฑิตานัญจะเสวนา มันว่าโลดไปเลยเนาะนะ แต่ว่าเป๋นไทยว่า เปิ้นก็ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เป๋นสังโยคนะ ศรัทธาเนาะ ก็หมั่นสร้างบุญสร้างกุศลกั๋นไป สวดโยโกฮ้อง ไหว้พระกา ฮับศีลกา ก็ทำกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย ขอบคุณข้อคิดดีๆ ของโยมปี้ยุพิน หอมมาลาแถมแล้ว อันนี้มาอ่านให้ฟังนะ จะช้าหรือเร็วเท่านั้นเองเนาะ ก็จะไปลืมเนอะ ศรัทธาญาติโยมนะ งานกิ๋นงานตานตี้ไหนก็ไป แต่เจ๊าก็มีแม่ตุ๊อะ แม่ตุ๊บ้านล่องอะ แม่ตุ๊นี่มาอยู่กับลูกตี้ละปูน บอกว่าหื้ออู่ยอง ฝึกอู่ยองเด้อ นี่กะ กันอู่ยองปินแล้วก็ไปบ้านเจียง ปูน เวียงป่าเป้า แล้วก็หลวงพ่อกฤษปางโม่ พุทธอุทยานปางโม่ หลวงพ่อกฤษเนี่ยเปิ้นเป๋นไทยนะ ศรัทธาญาติโยม เปิ้นเป๋นคนไทย แล้วก็เปิ้นมาอยู่วัดพุทธอุทยานองค์ปางโม่นี่อยู่ปู้นน่ะ เจียงดาวปู้นน่ะนะ เปิ้นก็ต้องไปบิณฑบาตทุกวันน่ะเนาะ ตุ๊เจ้าต้องยังชีพด้วยการบิณฑบาต แม้แต่ตุ๊เจ้านะก็ไปโดนหมาขบก็ไปบิณฑบาตนะเนาะ แม่จันสีสุขา อันนี้อยู่แจงหัวลิ้นฝางปู้นเด้อนะ แม่สีทรเปรมจิตจากหนองโบไชยปราการนะ แม่บัวพัดกุหลั่น อันนี้ตุ่นส่านฝาง หน้าคำอยู่ห้างต่ำเด้อ ห้างต่ำก็ตำบลแม่นาวางกันเนาะ ไปตี้วัด ตุ๊ลุงเคยไปนอนหลายเตื้อนะ เปิ้นปล่อยโลงก้ามสังฆาเนี่ย เปิ้นปิดตู้ใหม่ด้วยตอนนั้นน่ะ ไปวัดห้างต่ำ โอ้ ปี้น้องมีหลายกะหั้นนะ ห้างต่ำ สันตุ่นหมื่น บ้านค่ายนะ เมืองเขาเนี่ย เมืองน้อยเขาเนี่ย หลาย สันตุ่นหมื่น มันกระจายกั๋นอยู่อะ แต่คนเฮานี่น้ำท่วมเข้า เมื่อก่อนนะ ไปอยู่ตางเมืองเป้า เมืองฝางกั๋นหน่อยสักกำกะนะ แม่ขี้แม่ขากั๋นหมู่เนี่ย แม่นหมดอะนะ เมืองฝาง แม่อาย ไชยปราการ แม่บัวพัดกุหลั่น ตุ่นส่านฝางเนอะนะ แล้วก็หน้าคำห้างต่ำ แม่บัวพัดก้างหงส์ ก้างหงส์นี่อยู่แม่แตงปู้นนะ แล้วก็ยายพรร่องวัวแดง อันนี้ก็อยู่ร่องวัวแดง ได้แปดสายเจ้านะ ฉะนั้นคนเฮาเนี่ยก่อนนี่ก็ไปอยู่กั๋นตังหนีอพยพกานา น้ำท่วมกานา เข้าดอกานา ไปอยู่ต่างตี้ต่างแดนก็ โอ้ ก็เป๋นคนตี้มีอันจะกิ๋นอยู่เนอะ เป๋นคนร่ำคนรวย มีไฮ่มีนากั๋นเนี่ยกะนะ ปี้น้องเฮา ตังอัน เปิ้นว่าตังวังผางนี่กะ ตุ๊ปีเลินเปิ้นบอกว่า อ้าว ปี้น้องผมอยู่ตังวังผาง เอาจะหลายตุ๊ลุงเนี่ย เธอก็เปิ้นอพยพไปอะเนาะ ศรัทธา อพยพไปอยู่ตังหน้าตังใน ไปอยู่ตังกรุงเทพฯก็มีหลายเนี่ยนะ ต่อไปตุ๊ลุงก็จะตักตังหลายทำหน่อยมาเนี่ยนะ ตั้งแต่แม่นวลสิริหินเขียว แม่นวลเนาะ แม่นวลเนี่ยกะ ป่าแดดอะ แม่นวล ป่าแดดเนี่ยวันเมื่ออันนั้นเปิ้นก็มาแล้ว มาตอดกฐิน 300 วัด แม่ชีกันธนีสายยะจากเวียงป่าเป้าตวยเนอะ แม่ชีก็ไปวันนั้นก็มานี่เนาะ มาตี้มณฑาทิพย์เนาะ แล้วก็แม่จงดี แม่จงดี อันนี้เปิ้นอยู่เมืองฝางเนอะ เปิ้นก็ฟัง ช่วงเปิดเพลงข้างหลังก็ขอบคุณนะตี้ฟังกั๋นอยู่เนาะ ชมรมสกาย 78 ตวย ตอนนี้ไปตุ๊ลุงก็จะเปิดสายรอบสองเท่านั้นนะ ประคับประคองจ้วยกั๋นเนอะ ประคับประคองหื้อมันแล้วไป คั่นเวลาไปเนาะ ก็เดี๋ยวรายการอื่นเปิ้นก็จะต่อจากตุ๊ลุงนี่ ใผตี้โทรบ่ติดก็โทรรอบสองก็ได้เนอะ นะ สายรอบสองนี่จะห่างหน่อยนะ จ้วยกั๋นอู้กั๋นเนาะ จ้วยกั๋นประคับประคองหื้อมันนั้นหมดเวลาไปนะ แล้วก็ถ้าว่าเมื่อเจ๊าอันนี้สายนี่ถี่กับสายตี้แน่น เปิ้นนั้นอยู่บ้านอยู่จองกั๋น บ่าเดี๋ยวนี้ตอนบ่ายตอนแลงเปิ้นไปเยียะก๋านทำงาน ไปมาฟังตุ๊หั้นตลอด เปิ้นก็ไปทำก๋านทำงานของเอกอะนะ ฉะนั้นตี้อยู่บ้านเนาะ อี่แม่เขา อี่ป้อเขาบ่ได้ไปไหน ตี้เปิ้นติดตั้งตี้เดียวก็โทรมาได้นะ ซำเตื้อเฮาฟังเสียงเปิ้นป้อยจะดีนะ เปิ้นว่าเปิ้นไปไหนบ่ฮู้อะ เนี่ย มันแน่เนาะ 0899556506 นี่ก็โทรกั๋นมาได้เนอะ อันนี้ก็มาแตนท่านมหานะ วันนี้เป๋นวัด เป๋นนั่นว่าวันของท่านมหาสมชาติ ชาตปัญโญ แล้วอาจารย์พระครูหื้อตุ๊ลุงแตนนะ แต่หันว่า เอ๊ะ ท่านมหานี่เปิ้นใจ๊เสียงหนัก ว่านี่มาราธอนน่ะ 3-4 ชั่วโมงกว่านี้นะ แตนตุ๊ลุงตวยอะ แล้ววันนี้ก็เลยตุ๊ลุงมาแตนเปิ้นนี่นะ เปิ้นออกเมื่อค่ำตวยนะ ท่านมหา เปิ้นไลฟ์สดตวยไปตางเมืองลำปางปู้นพ่อง เวียงป่าเป้าปู้นพ่อง ก็โครงการเปิ้นเจ้าก็ขอบคุณแตนเปิ้นเน่อ ตี้เปิ้นฮอมมัน ก๋านน้ำมัน ก๋านรถก๋านลาเนี่ยเนาะ ก๋านรถก๋านลา ตี้ไป ตี้อันพระปริวาสเปิ้นจะปิ๊กหอ ปิ๊กวัดปิ๊กวาเนาะ หรือว่าไปเข้ากรรมอื่น เจริญปอนสายแรกช่วงที่สอง ลุง อยู่ไหนแม่ ก็ตุ้มนะ ก็อย่างง่อมหากันเนาะ มืดเนาะ เออ อันนี้ง่อมแน่นอนนะกันเนาะ แม่จันหอม แม่จันหอมมีมา วันเนาะ เออ แม่จันหอมมีมา เฮ้ย อันนี้ก็แม่มตุน แม่มตุน โอ้ มีมา เออ ได้กัน เปิ้นได้ง่อมแน่นอนอ่ะ แสนก็ลุงตาตุ่ม ง่อมแน่จ้ะ เออ สบายดีเนาะแม่เนาะ เออ ยินดีเนาะ พวกเจ้า เออ นะครับ พวกเจ้าฟังแถม ไหว้สาธุลุงเนาะ โอ้ บุญฮักษาเนาะแม่เนาะ สาธุ สาธุ แม่จันหอมเนาะ สันก็ลุง หรือว่าตาตุ่ม พระเจ้าฮูยานเนาะ เจริญปอน กลับไปสาธุลุง แม่อยู่ตางใด แม่ละอ่อนนะ แม่ละอ่อนโขงเปาเจ้า อ๋อ เจริญปอนเด้อแม่เนอะ โขงเปาเนาะ เจ้า โอ้ อินดูแท้ ดูพระอาจารย์นั่น เป็นอัน บ่ได้อยู่บ่ได้หยัง เออ อ่ะกะ ช่วยเหลือสังคมไป ท่านพระครูเปิ้น คือแล้วเปิ้นก็ไปเตศน์ปู้น แพะ ปู้นน่ะ บ้านหุงอ่ะ ไป เนาะ อีกแต่อีกแหละ วัดหยังก็เนี่ย อีกกู้ตนกู้องค์กะแจ๊ เออ เป็นหยัง ขอบคุณเนอะ แม่ กู้ตนกู้องค์ อยู่ดีมีสุขเนาะ สาธุ สาธุ โขงเปาก็ฟังกันหลายนะ โขงเปาก็บุญ ปอถนัดเขาเนี่ย แม่เหลียวเขาเนี่ย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันมาแล้ว แม่จันเรือนใส อันนี้ได้สายนี่เปิ้นเนาะ เออ ใช่กะ ว่าท่านมาหาออกทางแตนตุ๊ลุงกะ เออ นั่นกะ แตนกันไปแตนกันมาน่ะ คนใดได้อยู่ก็แตนกันไป เออ กะ เออ หายงอมหายงานไปก็บ่ใจ้ว่าเฮาซื้อเวลานี่ เปิ้นถวายเวลา เฮากึ๊ดอี้ก็ไปมันหยังนะ โอ้ มันยากอะ กัน เปิ้นขายปุ๋ยขายยาได้เท่าใดนะ อันนี้เปิ้นถวายนะ บ่ได้เสียสตางค์สักบาทเนี่ยเนาะ กึ๊ดพอกะ กี่คืนเนี่ยไปก็เมืองฝางบัด แบบโยมมีความสุขเลยนะ เอาเนาะ เออ ไม่งอม เออ มันได้ยินก็งอมนะ คนเฮาติดเตียงสบายกะ ฟังหากับเจ้า แม่นน่ะ แม่นน่ะ กันได้ออกก็โทรมาโลยๆ เนาะ เออ ชัดเจนนี่เนอะตุ๊ลุง โอ้ ขอบคุณเนอะแม่เนอะ แม่จันเนอะ เจ้า ไหว้สาเจ้า เจ้าปอดมกับแม่เทียมวันก็มา พอหาแม่จันก็บ่ปะหอ แม่จันได้มาออกกำเจ้า เปิ้นเอา นมัสการเจ้า อ๋อ อันนี้แม่จันสม แม่อายมาแล้วเนอะ เจ้า จันสม เนี่ย คืองานมานี่ มานี่จับ ไปแจกบุญ ไปแจกบุญ แจกซองหื้อนำวัดนำบ่อสวา วันที่ 2 พระอาจารย์ สืบชะตาเจ้า อ๋อ เออ วันที่ 2 อ่ะเนาะ แต่กะ เจ้า 2 มกรา 2 มค ถ้าได้ประกาศให้หลวงพ่อด้วย 2 มค 66 นั่นนี่ สืบชะตาหลวง วัดพระบาทอุดมอ่ะเนาะ เจ้า ฝากประกาศไปเลย ท่านอาจารย์ว่าไง เออ นั่นก็อัน ถ้าได้ประกาศ ช่วยกันเนาะ เออ ถ้าได้ประกาศบอกบุญมา เพราะว่าเพิ่นก็กระตุ้นทำบุญด้วย เออ กระจายบุญ เจ้า ให้กำลังใจด้วยเจ้าตุ๊ลุง โอ้ ขอบคุณเนอะแม่เนอะ ฟังกู้ตนกู้องค์ โอ้ เจ้า สาธุ นมัสการเจ้า แม่จันสมมณีจักรเนอะ หลังกาดแม่สาว รีบถอรีบพาย เดี๋ยวกาดจะวาย เจริญปอน เจริญปอน ไหว้สาครับท่าน อ๋อ อันนี้พี่นันปึ้งอ่ะ เออ ปอลามเนี่ย โอ้ ปอลาม เออ เสียงมันพี่นันปึ้งเหรอ ปอลามวิเชียรมาแล้วนะ ครับ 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 เอาให้หน่อยอ่ะ เอาให้หน่อย เอาอัน เอาให้หน่อยแล้วเอาอันงานเขากำอ่ะ สืบชะตา เออ ที่ไหนเรียบเรียงได้หรือยัง เออ เนี่ยมันได้เล็บเตอ ก็ตานไส้ตานแตนนะกะ ตานไส้ตานแตนนะกะ ตานไส้ตานแตนบางแสนกาจีน่ะ ชำระหนี้พระสังฆะ สภาพของใจ ผ้าไหมชิ้นปาก พ่อแม่นำมาจากบ้าน เต็มอกเต็มใจ ไผบ่ดื้อด้าน ร่วมกินร่วมทานวันนี้ ผู้เฝ้าเรื่องราวกาจี ชำระหนี้ที่ได้กระทำเป็นวันใส่สด ลดข้อเวรกรรม ปากันน้อมนำของมาใจเนี่ย พ่องก็นำหลัวทานตามกำกี้ บางพ่องก็มีผาลาลูกไม้ตามหัวตามแอว ไม้เจ้าสีซ้าย รวบรวมมาได้เป็นผักแกงแค ผักแคบผักลา ถั่วปูถั่วแป จีดอกสะแล ผักมะขอนก้อม ผักเผ็ดดีปี ผักชีหอมป้อม พร้อมใจกันหอมเต็มตา หอมขาวหอมแดง ปลาแห้งปลา บะเขือเทศ ซา ขิงข่า ตะไคร้อะ บะขุด บะพร้าว บะนาว หน่วยสาย แตงลาย แตงไทย แล้วผักกาดจ้อนอะ มีก่อ ผักกาดจ้อนอะ มีกะ มีกะ เอา น่ะ นั่นกะ น่ะ ฟักหม่นโคตรชอบ ข้าวเปลือกข้าวสาร ถ้วยปากช้อนจาน มุยขวานเทียนน้อยอะ ตอกเปลี่ยนเปลี่ยน เปลี่ยนหมื่นเปลี่ยนร้อย ประดิษฐ์ประดอย มัดไว้ มัดทุกบุปผา มาลาดอกไม้ ใส่ขันแก้วเจ้าดีงามเนี่ย ธรรมาโตสะแก้วเจ้าทั้งสาม ที่บ่ดีงาม อภัยโทษข้า ต่อแต่นี้ไปในวันข้างหน้า มวลหมู่จะทายังคิดจะไปหุนหัน ใจดุลพินิจ คิดดีก่อนอันกระทำ วันนี้มาลดปลดปล่อยหนี้กรรม สิ่งมืดมัวดำ ช้ำถึงเกลี้ยง ต่อไปตั้งใดหน้าใสหมดเกลี้ยง ก้อยโอละเมียงกับผ้า อายุวัณโณสุขังพลังนี่นะ จริงๆก็ยาวนะท่านนะ เอาแล้ว เอาแล้ว พอดีแล้ว พอดีแล้ว ตานสายตานแตนเนาะ กินเวลาพวกนั้น ขอบคุณ ท่านว่านะ มีแค่สามเมี่ยงทีเด็ดมาเลี้ยงน้องกลุ่มใจนะกะ วัดของว่า เอาไปรับมาพูดแล้วก็เอาจานแล้ว ป้นแล้วกะ ป้นแล้วกะ โอ้ ท่านนั้น นั่น ตานแท้ตานแตนนั่นแหละ ยินดีเนอะ แตน ขอบคุณปอหลาม ปอหลาม เด้อ งอมากันเด้อ ปีหน้าปะก็ได้น้องเกิดว่ะเนาะ ปอหลามเซน ปอหลามเซน มาทำให้ท่านเจ้าก่อน โอเคเนาะ ข้าวสารเปิ้นเหมาะเนอะ ข้าวสารเปิ้นนั่น แต่ไข่เสียงแล้วนี่เฮา ครับ ครับ ขอบคุณครับท่านครับ ไปจ๋า ไปจ๋าครับท่าน เปิ้นเอาข้าวสารนั่น ข้าวสารข้าวเจ้า เปิ้นปลูกคนเดียวนะ ข้าวสารข้าวเจ้า ปลูกดีหอ จัดปลูกจะดีอะ ปอหลามพิเชียนนะ ก็ขาหนองโบเนอะ เจริญปอนแม่ ไหว้สาเจ้า แม่อยู่ไหนแม่ แม่หยัง อยู่สันทราย ดอยสะเก็ดเจ้า อ๋อ แม่จันหอมอะ แม่หยัง แม่บุตร แม่จันคำนะ แม่จันคำ ได้กะ แม่จันคำ เจ้า อยู่สันทราย ดอยสะเก็ดอะ ลุงถาม ฮะ สันทราย ดอยสะเก็ดเนาะ เจ้า ดีกะ ถามว่าอายุแม่เราจะได้อีกอะ แม่อายุเท่าไหร่ 88 เจ้า โอ้ เขาฟังเสียงหนุ่มอยู่เนาะ 88 ปีเนาะ 88 เจ้า โอ้ แม่จันคำ สันทราย ดอยสะเก็ดเนาะ เจ้า อายุหมั้นยืนยาวนะแม่เนอะ อายุ 120 แม่เจ้าก็ฟัง พวกเจ้าก็มาอยู่ เจ้า แม่เจ้าก็ฟังอันเนี้ย แม่จอย ไหว้พระจอยเจ้า โอ้ ดีกะ ดีกะ พวกก็ฟังแถม ว่าแถมเนาะ พวกฟังนิทานนำเด้อ เจ้า เจ้า โอ้ ขอบคุณอุ้ยหมอนเนอะ อุ้ยหมอนจันคำ เจ้า เนาะ เจ้า สันทราย ดอยสะเก็ด เจ้า สาธุ แม่คำปัน กะป่าคาดอยสะเก็ดก็เหมือนว่า 80 ปลายนะ แม่คำเนาะ เดี๋ยวก่อนเนอะ เจริญปอน เจริญปอน ไหว้สาเจ้า แม่แก้วจอมทอง โขงเปาเจ้า แม่แก้วเนาะ โขงเปาจอมทองอะ เจ้า ฟังอยู่เด้อ โขงเปาจอมทองเนาะ ฟังว่าข้าตานไว้นะกะ โชว์ข้าตาน ตันน่ะเหรอ แม่แก้วฟังเจ้าแล้วเนาะ เจ้า เจ้า ฟังเจ้าละ โอ้ ขอบอนุโมทนา เจ้า สาธุ สาธุ โอ้ บุญฮักษาก้ำจูเด้อแม่เนอะ อันนี้อีก สายไผ สายคำเนี่ย แม่วางสายกำเด้อ แม่ สายอย่างอี้ แม่วางสายกำ 990 เนี่ย น้ำปลายอะ สายนี่มาบังให้เนี่ย สายขึ้นเด้อเขา แม่วางสายกำ วางสายกำ อันนี้ นั่นน่ะ วางละ อ้าว มาแถม มาแถม มีเวลาแถมหลาย แถม 15 นาที อ่ะ ปันเวลาตี้เปิ้นโทรมาแตนเนี่ยนะ เอา เดี๋ยวก็โทรมาติด โทรติด เอา มาปันโอกาสให้เด้อ 127 เจริญปอน ครับ ครับ ไหว้สาครับ โอ้ อันนี้ปอหนานสายัณนะ ครับ โอ้ แทบใจไหว้สา เมตตาธรรมท่านเจ้า อ๋อ ผู้เจริญ ด้วยความเคารพครับ ท่านพระคุณเจ้า ได้ ฟังท่านเจ้ามันจัดเมินแล้วเนาะ ท่านพระคุณเจ้าไปเข้าปริวาสกรรมกับเปิ้นกับเจ้า ไปนะกะ ไปนะกะ ออกแล้ว ออกเจ้าละ ขออนุโมทนาสาธุตวยเน้อ ฟังก็ โอ้ เปิ้นเข้ากรรมก็เป๋นอนุโมทนาตวยเปิ้นตวยครับ เปิ้นขันติธรรมสูงเนาะท่านเจ้าเนาะ อากาศก็เย็น ขนาดอยู่ยังบ้านยังบ่ค่อยไหว โอ้ พระสงฆ์องค์เจ้ามีขันติธรรมสูงแต๊ๆ ครับ ได้สร้างประโยชน์หื้อตนเองและหื้อกับสังคม หื้อกับพ่อแม่ศรัทธา เป๋นตี้กราบตี้ไหว้นะครับ ท่านพระคุณเจ้า แต๊กะ แต๊กะ ได้ยินเสียงน้ำเสียงธรรมท่านเจ้าก็ปีติยินดีเบิกบานจิตใจ๋ครับ โอ้ แต๊ ได้ฟังเปิ้นว่าคนเฒ่าก็ว่า โอ้ เสียงป๊องเสียงก๋อง มันก็ม่วนละเมาเอาใจ๋ เสียงมองต่องเข้า มันก็ม่วนอกม่วนใจ๋ ตี้ว่ามีอยู่มีกิ๋น เสียงตุ๊เจ้าเล่าธรรมก็ปีติยินดี บ่าเดี่ยวนี้ยังดีเนาะ มันบ่ได้หาย ถึงแม้ว่าอันเสียงมองบ่ค่อยมีละ เสียงก๊องเสียงก๋องก็มีอยู่พ่องครับ เปิ้นก็เปิดโอกาส ไปหลวงไปรามก็เริ่มมีละท่านเจ้าเนาะ แม่นน่ะ แม่นน่ะ เสียงตุ๊เจ้าเล่าธรรมนี่ก็อันมีในวิทยุได้ฟังได้ต๋ามความเปิงอกเปิงใจ๋ ชอบอย่างใดก็ได้ มันมีสาระทั้งสองท่านเจ้า บ่ว่าจะเป๋นธรรมบรรยาย ธรรมพื้นเมืองก็ม่วนไปคนละอย่างครับ ท่านพระคุณเจ้า แม่นละ อย่างท่านเจ้าว่านะ อันครูบาสังฆะเปิ้นสวดแบบสันโยค มันก็ม่วนไปอย่าง แบบร้อยแก้วของเฮา แบบฝน 75 นี่ มันก็ดีครับ มันก็ได้กู้อย่างกู้อันเนาะท่านเจ้าเนาะ แม่นน่ะ แม่นน่ะ มันเป๋นเสียงสวดมนต์ครับ มันก็เป๋นเสียงตี้มันมีความขลังอยู่ในตั๋วของมันเนาะท่านพระคุณเจ้า โอ้ แต่ปานนั้น แต่ ครับ มันมีความขลังอยู่หั่น เฮาว่า โอ้ แค่ได้ยินเฮาก็ โอ้ ยกมือไหว้แล้วครับ ขนาดอยู่ในวิทยุบ่หันตั๋วหันต๋นนะ แม่นๆ ได้ยินเสียงเฮาก็มีจิตใจ๋ริ่งลู่ไปในตางธรรม ก็ยกมือไหว้เปิ้น แม่นละ ไปเข้าไปเครือนี่มันแล้วแต่สติปัญญาของใผของมันเนาะท่านเจ้าเนาะ แต่กะ แต่กะ อันนี้ผมจึงยอมรับผมบ่ได้เนี่ย ไปตังข่าวตังเครือตังย่อยตังซอเนี่ยบ่ได้ นอกจากเอาเปิ้นมาอ่านนั่นนะ ท่านพระคุณเจ้า เอาเปิ้นมาอ่าน เอาเปิ้นมาอ่านนะ ตู้ก่อนเนาะ ถ้าจะเอามาแต่งคนเดียวเนี่ยมันบ่คับบ่สัมผัสกั๋น เปิ้นแต่งเปิ้นว่าไว้ก็เหมือนยังเป๋นจริงกู้อย่างกู้อันเนาะท่านพระคุณเจ้าเนาะ โอ้ แต่กะ แต่กะ อนุรักษ์สืบสานของเก่าของเดิมไว้ บ่หื้อมันสูญหาย ท่านพระคุณเจ้า โอ้ แต่ แต่ ของมันฮักษาเนี่ยมันตึงดี แต่ของเฮามีแต่เดิมแต่ไท้ท่านเจ้า ถ้าเฮาไปเมาของใหม่แล้วไปละของเก่าหมด เอาไปเอามาก็บ่ฮู้ว่าอันใดเป๋นกำพืชเก่าเดิมของเฮาที่มาแต่เดิมแต่ไท้ท่านพระคุณเจ้า แม่น แม่นละ เฮาไปเห่อของเปิ้นล้ำไปอะครับ เฮาก็บ่ฮู้ว่าอันธาตุที่จริง ธาตุแท้ อันดั้งเดิมของเฮาน่ะมาอย่างใดไปอย่างใด มันตั๋วเมืองนะท่านพระคุณเจ้า น่าเสียดายเนาะ นั่นน่ะก็ตั๋วเมือง ครับ มันลบลายหายสูญไปนักเลย เสียดาย ที่จริงมันก็เหมือนกำอู้ของเฮานะ มันบางกำอู้ของเฮาเป๋นกำอู้เมือง บางอย่างมันเขียนเป๋นภาษาไทย อ่านเป๋นเมืองบ่ได้ เมืองก็คือต้องเป๋นเมืองแต๊ๆ ครับ แต่ ถ้าเฮาเขียนเป๋นตั๋วเมือง มันจะอ่านเป๋นตั๋วเมืองอะ อย่างอะหยังเนี่ย ถ้าเฮาเขียนเป๋นตั๋วไทย มันจึงบ่หยัง มันเป๋นหยังไปหมดแล้วครับ เป๋นยอยักษ์อะ แต่ แม่นอะ มันต้องเป๋นเมือง ถ้าอ่านเขียนเป๋นตั๋วเมือง มันถึงจะอ่านเป๋นเมืองได้ ท่านพระคุณเจ้า อย่างสมัยบ่าเดี่ยวมันบ่ได้ฮ่ำได้เฮียนกั๋นเนาะท่านเจ้าเนาะ แต่กะ เป๋นตี้น่าเสียดายของตี้เป๋นควรค่ายิ่งกว่าก๋านอนุรักษ์ฮักษาไว้ แต่มันหายไปต๋ามกาลเวลาของมัน มันก็อยู่ตี้ว่าเฮาจะจ้วยกั๋นอนุรักษ์ฮักษา เหมือนท่านเจ้านะ เตสนาธรรมพื้นเมือง มันก็มีหลายระบำ มันก็มีหลายทำนอง แต่ทุกอย่างมันก็ฟังก็ละเมาเอาใจ๋ ว่ามันเป๋นเนื้อธรรมท่านพระคุณเจ้า แม่นนะ แม่นนะ ฟังแล้วมันก็ม่วน ม่วนละเมาเอาใจ๋ดีครับท่านเจ้า ก็ขออนุโมทนาบุญกับท่านเจ้าด้วยนะครับ โอ้ ขอบคุณปานนั้น ได้ฟังน้ำฟังธรรม ท่านเจ้าได้บำเพ็ญบุญมา ก็ขออนุโมทนาสาธุด้วยนะครับ โอ้ กราบแทบใต้ไหว้สาท่านเจ้า ด้วยความเคารพครับ สาธุ โอ้ ปานนั้นสายัณเลยนี่นะ อย่างนึ่งสารปี โต้เปิ้นมาหื้อข้อคิดหลายอย่าง อนุรักษ์ฮักษาเน่อ ตั๋วเมืองก็ดี กำเมืองก็ดี ตุ๊ลุงก็จางก็อนุรักษ์ภาษาเนี่ยนะ วรรณกรรมภาษายอง ถ้ายองบ่อู้แล้วใผจะอู้ ขอบคุณปานนั้นเน่อ ตี้มาหื้อคติธรรมหลายอย่าง หื้อสตินะ จ้วยกั๋นอนุรักษ์ฮักษาเน่อ กำ ต่างๆ ตั๋วเมืองอย่างเปิ้นว่าน่ะ แต่หายไป แต่น้ำหน่อยได้ไปถามฝรั่งพู้นนะ เจริญปอน นมัสการเจ้าลุง อันนี้ แม่ทองเนอะ แม่ทองเนาะ แม่ทอง เจ้า แม่ทองสันป่าแดง ฝาง สันป่าแดงฝาง จากพระบาท ฟังจากพระบาทอุดม ชัดเจนดี ชัดเจนดีเนาะ เจ้า ผู้ก็ฟังแถม พวกเจ้าเนาะ เจ้า เจ้า ขอบคุณแม่ทองนักๆ เด้อ เจ้า โอ้ สาธุ สาธุ นมัสการเนอะ เจริญปอน พี่น้องทางเมืองฝางก็บ่ตู้ฟังกันหลายเนอะ แม่อายชัยปราการเนี่ยเนาะ เจริญ เจ้า กราบไหว้สาธุลุงเจ้า อ๋อ นี่โยมพรเนาะ โยมพรเจ้า โยมพรป่าเส้า อุโมงค์ ก็อัน ติดจะหลายเทื่อ แล้วมันหลุดไปเอง อ๋อ เจ้า ดีกะ ดีกะ เจ้า ฟังชัดเจน โอ้ เจ้า ชัดเจนเจ้า แล้วมื้อตะวานี่เป็น Happy Birthday ตุ๊ลุงกะเจ้า อ๋อ วันที่ 20 ธันวากะ แล้วไปแล้ว Happy Birthday โอ้ ย้อนหลังแล้วเนาะ เจ้า ขอตุ๊ลุงอยู่ดีสบาย โรคภัยไข้เจ็บอย่าได้แบบต่ำมากายเด้อ โอ้ เจ้า ขอบคุณเนอะ สาธุ สาธุนะพี่เนอะ สาธุ กราบไหว้สาเจ้า เจริญปอน อันนี้โยมพรเนี่ยไปอยู่ป่าเส้า อุโมงค์บนนั้นละปูน เสียงคล้ายๆ เหมือนปีตุ๋ยนะ วันธนีอยู่เย็น อันนี้โยมปีตุลุงปุ้นเปิ้นอยู่ปั๊มน้ำมัน หน้าวัดสุวรรณวิหารนะ เอาละบ่ ศรัทธาญาติโยมทั้งหลาย สมควรกาลเวลาแล้วบ่เนาะ ตุลุงก็บริหารเวลาช่วยกันมา โอ้ บุญมาหยุ่นๆ อีดูเปิ้นเนี่ย 704 เออ 740 เจริญปอน นับ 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 โอ้ หลวงพ่อกฤษรอบสอง หลานสองคนนี่แจ๋วเนี่ย หลวงพ่อกฤษเนาะ หลานนะ คนแรกก็ดีเนี่ย ไปต่างเมืองมั้งคนแรกอะ อ๋อ พ่อหนาน พ่อหนาน อันนี้พ่อหนานสายัน สายันนี่เขาก็อีกรูปแบบหนึ่งไง พ่อหนานสายัน อันนี้นักปราชญ์นะ คนก่อนนั้นรู้สึกว่าจะเป็นเมืองมั้ง และเมืองก็ดีเหมือนกันเนาะ เออ ฟังไม่รู้อะ ดีกว่า ดีกว่า และเมือง สายันพอได้มั้ง เออ ได้กัน ลองเอาสักหน่อย ได้แล้ว ลองเอาสักหน่อยแล้ว อ่ะ เอาแหล่ ใคร หลวงพ่อ หลวงพ่อลองแหล่สักหน่อยเหรอ ไม่ได้ ไม่เป็นนะ ได้แต่ภาษากลางนู่น ผมก็แหล่แต่ ภาษากลาง ผมก็ หลวงปู่เป็นหมอทำฝันเนอะ อ๋อ ผมก็แหล่แต่ หลวงปู่ว่า อุ๊ยอะ อุ๊ยอะแหละ เป็นหมอทำฝัน ก็คอยจะทันแกแหละ แกบอกว่าบวชนิพพานไปเลย แกว่า อาจารย์ครับ ครับ ไหว้สาครับนะ หลวงพ่อกฤษเนาะ อ้าว ก็มีแม่จันหอมมีมาเนอะ พี่น้องตังปังก็ลุงตังพระเจ้าฮูยาน เนี่ยก็ 60 ผู้ใหญ่ตี้ตุลุงเคารพนับถือแถมท่านหนึ่งนะฮะ แม่ละอ่อนนี่อยู่คงเป้า แม่จันเรือนใสจากเวียงตาการเนอะ แม่จันสมมณีจักรเนี่ยหลังกาดแม่สาว วันที่ 2 มกราเนอะ สืบชะตาหลวงตี้วัดพระบาทอุดมนำบ่อสาวา ตี้วัดหลวงพ่อเนอะ ก็ปากันไปเนอะ ไปปฏิบัติธรรมตวย แล้วก็มีปอลามวิเศษเด้อนะ ปอลามวิเศษนี่ ปอลามก็ขาหนองโบ เป็นน่ะ เป็นปอเสี่ยวเดียวกันว่ะ ปะโถ เฮาผ่อนี่ เฮานี่สีแก่แล้ว เปิ้นผ่อสีหนุ่มได้ ปอเปิ้นนี่สีหนุ่มนี่ เสียงก็หนุ่มนี่ ปอเสี่ยว ปอเสี่ยว โอ้ ข้าวสารนี่โน่นนู่นเนอะ ข้าวสารนะ ก็ไข่หมีอันนี้เฮา ปอลามเซน โต้ โอ้ เปิ้นใจใส่ดี ปอลามมาเขาน่ะ ปอมาเขาเนี่ย มาตึงหวานน่ะ ปอลามเขาเนี่ยนะ เปิ้นอุดหนุน เปิ้นนั้นต้อนรับดี แม่จันคำเนี่ย สันทราย ดอยสะเก็ด แม่จันคำ อายุ 88 แล้วว่าหั่นดู โอ้ 120 นะแม่เด้อ บุกโทรมาแถม แม่แก้ว โขงเป้า จอมตอง ตวย ปอหนานสายันเนอะ นักปราชญ์บัณฑิตจากปุ้น ยางเนิง สารปี มาหื้อข้อคิดหลายอย่างในปอหนานนะ เปิ้นฮ้องขวัญอื้อเสียงเนี่ย โต้จัดเน็ตเด้อ เปิ้นถล่มโตได้นะ แต่เปิ้นนั้นเป๋นนักปราชญ์ เป๋นปออาจารย์นะ แม่ทอง ป่าไม้แดงฝาง สันป่าแดง สันป่าแดงฝาง แล้วก็โยมพรจากป่าเส้าอุโมงค์ ตัวแทนพี่น้องละปูนเนอะ แล้วก็หลวงพ่อกฤษปางโม่ เป็นรอบสอง เป็นสายสุดท้าย ได้อยู่ทั้งหมด 19 สายด้วยกัน ขอบคุณเนอะ ศรัทธาเนอะ วันนี้ก็บริหารเวลามาแตนท่านมหาไป เปิ้นแตนเฮา เฮาแตนเปิ้น วันนี้ก็สมควรแก่เวลาเนาะ ตุ๊ลุงอู้ผิดอู้ถูกไปอย่างใดก็ดี ขอสุมาอภัย ไผโทรบ่ติดก็ขอสุมาอภัยเนอะ เตื้อหน้าดึงติดเนาะ อยู่ดีมีสุขเหมือนกั๋นกู้ก่อกู้คนเน่อ พูกเจ๊าปะกั๋นใหม่ตี 3 เถิงตี 5 เนาะ อ้าว ไปก่อนเน่อ ฟังรายก๋านอื่นเปิ้นมารอถ่าแล้วนะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง